హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ. స్వాగతం, సుస్వాగతం. ఈరోజు మనము 7వ అధ్యాయం చెప్పుకోబోతున్నాము. 6 అధ్యాయాలు అయిపోయినాయి. ఈ 6 అధ్యాయాలు కూడా మనం ఏం చెప్పుకున్నాం, ఏం నేర్చుకున్నాము? 6 అధ్యాయాల్లో మనము కర్మ జ్ఞానాల గురించి నేర్చుకున్నాం. కర్మయోగ, జ్ఞాన యోగం, అష్టాంగ యోగం, వీటన్నింటి గురించి కూడా తెలుసుకున్నాం మనం. ఇవన్నీ ఏవి చేసినా కూడా అన్నింటికన్నా కూడా మనకి భక్తే శ్రేష్టమైంది అని చెప్తే చెప్పేశారు భగవంతుడు ఇక్కడ మనకి. యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మన శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తతమో మతః. 6వ అధ్యాయంలో ఆఖరి శ్లోకం. యోగినామపి సర్వేషాం, యోగులందరిలో కూడా అన్ని విధాల ఎవరైతే శ్రేష్ఠులు అంటే ఎప్పుడు కంటిన్యూస్గా ఎప్పుడు భగవంతుడిని నిరంతరం 24/7 కృష్ణ భగవానుడిని తలుచుకుంటూ ఎవరైతే భక్తి చేస్తారో, ప్రేమతో, భక్తితో, విశ్వాసంతో భగవంతుడిని ఎవరైతే కొలుస్తారో వాళ్ళే మిక్కిలి సన్నిహితంగా కలిసి ఉన్నవాళ్ళు. ఎప్పుడు కూడా ఆ భక్తి యోగి మాత్రమే భగవంతుడికి సన్నిహితంగా ఉండగలుగుతారు. యోగులందరిలో కూడా వాళ్ళే అత్యుత్తమమైన యోగి అని చెప్పినని భగవంతుడు ఇక్కడ చెప్తున్నారు. ఇది నా అభిప్రాయం అని చెప్తున్నారు. భజతే అని చెప్పారు చూడండి ఈ శ్లోకంలో. భజతే అంటే భక్తి ప్లస్ సేవ. భక్తితో ఎవరైతే సేవ చేస్తారో వాళ్ళే నాకు ఎంతో ఎంతో దగ్గరైన వాళ్ళు అని చెప్పినని నిన్నటి అధ్యాయంలో ఆఖరి శ్లోకంలో చెప్పుకున్నాం మనం. అంటే ఈ 6 అధ్యాయాలు కర్మ, జ్ఞాన, అష్టాంగ యోగ ఎన్ని చేసినా కూడా వీటన్నింటి గురించి కూడా ఎందుకు తెలుసుకున్నాం మనం? ఇవన్నీ కూడా తృణప్రాయం, కొంచెమే. అవన్నీ చేస్తూ మనం దాంతో పాటుగా శాస్త్రాధ్యయనం ద్వారా ధర్మం ప్రకారంగా మనం జీవిస్తూ శాస్త్రాధ్యయనం, శాస్త్రంలో గురువులు చెప్పిన దాన్ని ఫాలో అవుతూ ఉన్నందువల్ల ఏం చెప్తారు గురువులు? భగవంతుడి సేవలో నియుక్తులు చేస్తారు మనల్ని. అది మనం ఫాలో అవ్వడం ద్వారా భగవంతుడి కృపకి పాత్రులవుతాము. అన్ని యోగాలకన్నిటికన్నా శ్రేష్టమైన యోగం ఏది అంటే భక్తి యోగమే అని చెప్పి భగవంతుడు తేల్చి చెప్పేశారు నిన్నటి అధ్యాయంలో మనకి. అంటే ఈ భక్తి యోగాన్ని మధ్యలో పెట్టారు. ఎందుకు పెట్టారు ఇక్కడ? మధ్యలో భగవద్గీతలో మధ్యలో భక్తి యోగం వచ్చింది. ఫస్ట్ కర్మయోగము, లాస్ట్లో జ్ఞానయోగం వచ్చింది. 6 చాప్టర్స్ ఏమో మనకి భక్తి కర్మయోగము, లాస్ట్లో 6 చాప్టర్స్ ఏమో జ్ఞానయోగం. మధ్యలో వచ్చింది భక్తి యోగం. ఎట్లా అయితే మనకి ఒక ఇది చేసుకుంటాం కదా, దాంట్లో విద్య చేస్తే దాంట్లో ఒక స్లైసు పైన కింద స్లైసెస్ ఉంటాయి, మధ్యలో మనం ముఖ్యమైన టేస్ట్గా ఉండే పదార్థం పెడతాం కదా, అది ఆ టేస్ట్గా అతి అతి మధురమైనది ఏది అంటే భక్తి. అతి రహస్యమైనది కూడా భక్తి. అది మనకు కనిపిస్తుందా? బయటికి కనిపించదు. గుహ్యమైనది అనమాట. అతి గుహ్యమైనది, అతి మధురమైనది, ఆనందం, అత్యానందం కలిగించేది. దాంట్లో అపరిమితమైన ఆనందం, దానికి మించింది లేదనమాట. అలాంటి ఆనందాన్ని కలిగించేది ఏది అంటే భక్తే. ఆ భక్తిని మించింది ఇంకేది లేదు. కానీ ఆ భక్తి చెయ్యటానికి మనం కర్మ జ్ఞానాల్ని తోడుగా చేసుకొని భక్తి చేయాలి. ఆ కర్మ జ్ఞానాలు చేసేటప్పుడు మనము పూర్తిగా భౌతికంగా మునిగిపోయామనుకోండి, అది మనకి ఉపయోగం లేదు. భౌతికమైనటువంటి తృప్తి అన్నది మనకి ఉపయోగం లేదనమాట. అది కూడా భగవంతుడు చెప్పారు మనకి.
ఈ జన్మలో ఉపయోగం లేదు, వచ్చే జన్మలకు కూడా ఉపయోగం లేదు నీకు అది. సుఖదుఖాలని కలిగిస్తూ ఉంటుంది భౌతికమైనది. అంతేగాని అది నువ్వు చేస్తున్నప్పటికీ కూడా దాని మీద ఎక్కువ కాన్సన్ట్రేషన్ పెట్టకుండా నా మీద కాన్సన్ట్రేషన్ పెట్టు. నా భక్తి చేసుకో, నా పాదసేవ చేసుకో, శరణాగతుడివిగా పూర్తిగా అని చెప్పి భగవంతుడు చెప్తూ వచ్చారనమాట మనకి. ఇప్పుడు మనకి ఈ అధ్యాయంలో మనం భక్తి యోగం భక్తి యోగంలో ఏం చెప్పుకుంటున్నాం అంటే, ఫస్ట్ మనం మంగళాచరణం చేసుకుని తర్వాత భక్తి యోగం గురించి మొదలు పెడదాము చాప్టరు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపः కదా మह्यं దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्येति नामिने. नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देश तारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 रामा राम राम हरे हरे. हरे कृष्ण. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. ఇప్పుడు ఈ అధ్యాయంలో మనకేం చెప్తున్నారంటే, జ్ఞాన విజ్ఞానాలు శ్రవణంతో సిద్ధిస్తాయి అని చెప్పనని భగవంతుడు చెప్తున్నారు మనకి. ఐశ్వర్య జ్ఞానం, ఇది 7వ అధ్యాయం ఏంటంటే ఐశ్వర్య జ్ఞానం అన్నమాట. భగవంతుడు ఐశ్వర్య జ్ఞానం గురించి చెప్పుకుంటాము. తర్వాత ఇది కృష్ణుడిని మించిన సత్యం ఇంకొకటి లేదు అనే విషయాన్ని కూడా ఈ అధ్యాయంలో 4 నుంచి 7వ శ్లోకం వరకు చెప్పుకుంటాము. తర్వాత సమస్త పదార్థాల అస్తిత్వానికి కృష్ణుడే కారణం. ఆశ్రయ జ్ఞానం ఏదంటే, జ్ఞాన విజ్ఞానాలను పొంది యుద్ధం చెయ్యి. ఆశ్రయ జ్ఞానం అంటే కృష్ణుని శరణు వేడని వాడు దుష్కృతులు, మూఢులు, నరాధములు, మాయావసులైన వివేకం కోల్పోయిన వాళ్ళు, మళ్ళా దానవ స్వభావం కలిగిన వాళ్ళు, వీళ్ళందరూ కూడా దుష్కృతులు అనమాట. వీళ్ళు ఏంటంటే కృష్ణుడిని శరణు వేడరు, వాళ్ళు పక్కనున్నా కూడా కృష్ణుడిని గుర్తించలేరు వాళ్ళు. తర్వాత సుకృతులు ఎవరంటే కృష్ణుని శరణు వేడతారు. ఆర్తులు, అర్ధార్థులు, జ్ఞానులు, జిజ్ఞాసులు, వీళ్ళు
కృష్ణుణ్ణి శరణు వేడతారు. అన్యదేవతారాధన చేస్తారు. కొంతమంది ఏం చేస్తారు, ఫలితాన్ని ఆశించి ఆ ఫలితాల కోసంగా అన్యదేవతారాధనని చేస్తూ ఉంటారు. కృష్ణుని సరైన పద్ధతిలో శరణు వేడరు వీళ్ళు. దాని గురించి మనం ఈ అధ్యాయంలో చెప్పుకుంటాం అన్నమాట. 13 నుంచి 15 వరకేమో శరణు వేడని వాళ్ళ గురించి చెప్పుకుంటాము. 16 నుంచి 19వ శ్లోకం వరకు శరణు వేడే వాళ్ళ గురించి చెప్పుకుంటాము. తర్వాత 20 నుంచి 23 శ్లోకం వరకు అన్య దేవతారాధన గురించి చెప్పుకుంటాము. 24 నుంచి 28 వరకు కృష్ణుని సరైన పద్ధతిలో శరణు వేడరు వీళ్ళు అనే దాని గురించి చెప్పుకుంటాం. ముక్తికాములు కృష్ణ భగవానుడినే శరణు వేడతారు అనే విషయాన్ని కూడా మనం 29 నుంచి 29-30 శ్లోకాల్లో చెప్పుకుంటాము. ఇప్పుడు 6 అధ్యాయాల్లో మనకు నిష్కామ కర్మయోగం గురించి, జ్ఞానం గురించి చెప్పారు. 6 అధ్యాయాలు భక్తి యోగం ఇప్పుడు 6 అధ్యాయాలు భక్తి యోగం గురించి చెప్తారు. శుద్ధ భక్తి స్వతంత్రమైందనమాట, సరళమైంది, కష్టమైంది. ఆ భక్తి చేస్తుంటే మనకి చాలా కష్టంగా ఉంటుంది. 16 మాలలు చేయండి కూర్చుని అంటే ఒక గంటన్నర పడుతుంది కరెక్ట్గా. 2 అవర్స్, కొంచెం కొత్త వాళ్ళకి 2 అవర్స్ పడుతుంది. ఆ 2 అవర్స్ మనకి కూర్చొని చేయటానికి మనసు అటు ఇటు ఎటో వెళ్ళిపోతూ ఉంటుంది, చేయలేము, అంత కష్టంగా ఉంటుంది. దాన్ని ఏం చేయాలి, సాధన ద్వారా మనం దాన్ని లాక్కొచ్చి కూర్చోబెట్టాలి. పిల్లవాడు పారిపోతూ ఉంటాడు, నాకు అదే కావాలంటుంటాడు. పారిపోతూ ఉంటే వాడిని ఏం చేస్తాం, లాక్కొని వచ్చి కూర్చోబెడతాం. అట్లా ఆ మనసు ఏంటంటే పరిపరి విధాలు వెళ్ళిపోతూ ఉంటుంది, దాన్ని తీసుకొని వచ్చి కూర్చోబెట్టాలి. ఏది మంచో దాని మీద కాన్సన్ట్రేషన్ చేయించాలన్నమాట. ఆ మంచి ఏది అంటే భగవంతుడి సేవే. ఆ భగవంతుడి పట్ల పూర్తి శ్రద్ధతో పూర్ణ శరణాగతులు ఎవరైతే అవుతారో శుద్ధ భక్తులు, ప్రతి విషయంలో కూడా భగవంతుని కృపను చూస్తారు. శుద్ధ భక్తులు వాళ్ళు ఆ కృపకు పాత్రులైన వాళ్ళు శుద్ధ భక్తులు. వాళ్ళు ఏంటంటే పూర్తిగా వాళ్ళు భగవంతుడి కృపకి పాత్రులై ఉంటారనమాట. వాళ్ళు దేనిపైన ఆధారపడరు, వాళ్ళు స్వతంత్రంగా ఉంటారు. ఇప్పుడు మనము శ్లోకంలోకి వద్దాం. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ రామ రామ. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. శ్రీ భగవానువాచ మయ్యాసక్తమనః పార్థ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తచ్ఛృణు. భగవంతుడు చెప్తున్నారు, ఏం చెప్తున్నారు, పార్థ మనస్సు నా మీద నిలిపి నన్నే ఆశ్రయించి ధ్యానయోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను విను. ధ్యానయోగాన్ని ఆచరించు అని చెప్పినని భగవంతుడు ఇక్కడ చెప్తున్నారు. ఇదేంటంటే విజ్ఞాన యోగం. విజ్ఞాన యోగం అంటే ఏంటంటే, జ్ఞానం అంటే ఏంటంటే ఆ వస్తువు గురించి తెలుసుకోవటం జ్ఞానం. అక్కడ ఆ లడ్డు ఉంది, అది చాలా అందంగా రౌండ్గా ఉంది, ఎల్లో కలర్లో ఉంది, తీయగా ఉంటుందిట అది అని చెప్పినని తెలుసుకోవటం జ్ఞానం అయితే, దాన్ని రుచి చూడటం, అనుభవపూర్వకంగా చేసుకోవడం విజ్ఞానం అనమాట. ఇప్పుడు భగవంతుడు ఉన్నాడు, ఆయన కృష్ణ భగవానుడుట. ఇస్కాన్లో క్లాసెస్ చెప్తున్నారట, 18 days క్లాసెస్ట, ఫ్రీగా చెప్తున్నారు, చాలా బాగుంటుందిట.
వినడానికి అని చెప్పినని మనం వింటాం. విన్నప్పుడు మనకు వాటి గురించి తెలుస్తుందా? తెలియదు. వచ్చి జాయిన్ అయ్యి అది విని దాన్ని అనుభవించినప్పుడు మనకి దాంట్లో ఉన్నటువంటి ఆనందం అనేది మనకి తెలుస్తుంది అనమాట. అది విజ్ఞానం. అది మనం తెలుసుకోవాలి. ఇక్కడ ఓ పార్థ మనస్సు నా మీద నిలుపు అని చెప్పి అంటున్నారు. నన్నే ఆశ్రయించి ధ్యాన యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవు వివరిస్తాను విను అని చెప్పి చెప్తున్నారు అనమాట ఇక్కడ భగవంతుడు. అంటే ఈ జ్ఞానం నిష్కామ కర్మయోగం చేయడం ద్వారా వచ్చిన ఫలితాన్ని ఆసక్తి లేకుండా త్యాగబుద్ధితో భగవంతుడికి సమర్పించాలి. పూర్తిగా మనం ఏదైతే ఆ నిష్కామయోగం కర్మయోగం చేస్తూ మనం భగవంతుడికి సేవ చేస్తూ ఉంటామో ఆ ఫలితం ఆశించి చేయకూడదు. అదే నిష్కామ కర్మయోగం. ఆ ఫలితాన్ని భగవంతుడికి సమర్పించాలి. లాభ నష్టాలు, జయాపజయాలు, సుఖ సంతోషాలు ఇవన్నీ కూడా ఏవి ఉండవు అన్నమాట. సమదృష్టితో సహిస్తే వీటన్నింటినీ కూడా మనం ఓర్పుతో సహనంతో వాటిని సహించాలి. సహిస్తే ఆ కర్మల నుంచి బంధం ఉండదు. మనకి ఆ కర్మల్లో బంధింపబడం అన్నమాట. మనం ఆత్మజ్ఞానం పొందిన వ్యక్తి అష్టాంగ యోగం కానీ జ్ఞానయోగంలో కానీ ప్రవేశిస్తే బ్రహ్మ సాక్షాత్కారం పొందుతారు. అష్టాంగ యోగం చేసినప్పుడు ఏమవుతుంది? వాళ్ళకి బ్రహ్మజ్యోతి దగ్గరికి వెళ్ళిపోతారు. వాళ్ళు బ్రహ్మజ్యోతిలో లీనమవుతారు అష్టాంగ యోగం చేసిన వాళ్ళు. జ్ఞానయోగం చేసిన వాళ్ళు ఏంటంటే ఆత్మని గురించి ఆత్మ పరమాత్మ దీని గురించి ఆత్మానందాన్ని పొందుతూ ఉంటారు జ్ఞానయోగంలో చేసేవాళ్ళు. భక్తి యోగం ఏంటి? భక్తి యోగం చేసిన వాళ్ళు ఆ భగవంతుడి కృపకి పాత్రలు కాగలుగుతారు. ఫస్ట్ సాధు కృప లభిస్తుంది వాళ్ళకి, అహైతుకమైనటువంటి కృప, సాధు కృప. ఆ కృప తర్వాత భగవంతుడి కృప లభిస్తుంది అనమాట. అది మనకి తెలియదు, ఎప్పుడు వస్తుంది ఎప్పుడు లభిస్తుంది అన్నది తెలియదు. ఆ సాధువుల కృప అంటే అర్జునుడికి ఏం చెప్తున్నారు? కర్మలు వదిలి శుద్ధ భక్తి చేయమని కృష్ణుడు చెప్పలేదు. కర్మలు వదిలేసే నువ్వు చేయాల్సిన కర్మలు అని చెప్పలే కృష్ణుడు నువ్వు చేయాల్సిన కర్మలు చెయ్యి అని చెప్తున్నారు. నువ్వు శుద్ధ భక్తుడు నువ్వు అయినప్పటికీ కూడా నువ్వు చేయాల్సిన కర్మలు నువ్వు చెయ్యి. శుద్ధ భక్తి చేయడానికి, శుద్ధ భక్తికి అర్హత పూర్ణ శ్రద్ధ అనమాట. పూర్తిగా మనం శ్రద్ధ కావాలి మనకి ఆ భక్తి చేయడానికి. కానీ సాధువుల కృప ద్వారా శుద్ధ భక్తిలో ప్రవేశించాలి. త్రైగుణ్య విషయావేద నిస్త్రైగుణ్యో భవార్జున, గుణాతీతుడివిగా అని చెప్పినని భగవంతుడు ఆశీర్వదిస్తారు. కృష్ణ భగవానుడు అర్జునుడిని గుణాతీతుడు అయ్యి ఆ గుణాలు నిన్ను ప్రకోపిస్తున్నాయి, నీకు యుద్ధం చేయనంటున్నావు, నువ్వు పూర్తిగా నన్ను శరణు వేడుకో, నా కృప ద్వారా నువ్వు నేను చెప్పిన మాటను విను, నేను చెప్పినట్లుగా చెయ్యి, నీ కర్మయోగాన్ని నువ్వు ఆచరించు, నువ్వు క్షత్రియుడివి కాబట్టి. అర్జునుడు శుద్ధ భక్తుడే. ఈ విషయం మన గురించి చెప్తున్నారు అనమాట. అంటే అర్జునుడి ద్వారా మనకి చెప్తున్నారు. అర్జునుడు వింటారు. అర్జునుడు ఆ ప్రశ్నలు వేసేది కూడా మన గురించి వేస్తున్నారు, మనకు వచ్చే సందేహాలు అవన్నీ కూడా. అందుకని మన గురించి అర్జునుడి ద్వారా అడిగించుకుంటున్నారు ఆయన కృష్ణ భగవానుడు. అది ఒక లీల అనమాట. ఆ అర్జునుడి ద్వారా అర్జునుడు అడుగుతూ ఉంటే ఆయన సమాధానాలు చెబుతున్నారు. మనకు వచ్చే సందేహాలన్నింటికీ కూడా సమాధానాలు చెబుతున్నారు. అది ఏంటంటే ఈ విషయం మన గురించి చెప్పారు. శుద్ధ భక్తిలో ప్రవేశించాక ఏ విధంగా సాధన చేయాలి, అనుభవం ఎలా ఉంటుంది, ఆసక్తి అనే స్టేజ్ని పొందిన తర్వాత ఎలా ఉంటుంది అనుభవం అంటే మనకి శాస్త్రాలలో చెప్పిన సారాంశం శుద్ధ భక్తుల ద్వారా వింటే శుద్ధ భక్తిలో ప్రవేశించాలి. ఆ శాస్త్రాల యొక్క సారం ఎలా తెలుస్తుంది? శుద్ధ భక్తుల ద్వారా వినాలి.
అంతేగాని వ్యాపార దృష్టితో చెప్తూ ఉంటారు, వాళ్ళ ద్వారా వినకూడదు. మనం వినేది శుద్ధ భక్తుల ద్వారా మాత్రమే వినాలి. భక్తులు చెప్పింది వినడం ద్వారా శాస్త్రాలలో ఉన్నటువంటి సారాన్ని మనం పట్టుకోగలుగుతాం. శుద్ధ భక్తుల కృపకు పాత్రలు కాగలుగుతాం అన్నమాట. త్రైగుణ్య విషయావేద, త్రైగుణ్య విషయావేద నిస్త్రైగుణ్యో భవార్జున. ఆ త్రైగుణ్య విషయావేద అని కూడా చెప్పారు భగవంతుడు. అది ఇక్కడ మనకి ఆ భక్తి చేసినప్పుడు, మనకి నిష్కామ కర్మయోగం చేసినప్పుడు ఏమవుతుందంటే మనకి అంతఃకల్మష శుద్ధి కలుగుతుంది. అంతఃకల్మష శుద్ధి కలిగి అష్టాంగ యోగం వైపు వెళ్ళినప్పుడేమో వాళ్ళు కూడా నిష్కామ కర్మయోగాన్ని చేసి పరమాత్మని ధ్యానిస్తారు. ఫస్ట్ అంతా కూడా వాళ్ళు బ్రహ్మజ్యోతి దగ్గరికి వెళ్తారు. బ్రహ్మ ప్రాప్తి కలుగుతుంది వాళ్ళకి, జ్ఞానులకి, అష్టాంగ యోగులకి. భక్తి యోగులకి ఏమవుతుందంటే వాళ్ళకి శ్రద్ధ, సాధు సంఘం, తర్వాత భజన క్రియ, మూడోది భజన క్రియ, నాలుగోది అనర్థ నివృత్తి, అనర్థాలన్నీ కూడా నివృత్తి అవుతాయి. తర్వాత నిష్ట కలుగుతుంది, మనకి రుచి కలుగుతుంది దాంట్లో. ఆ చేసే దాంట్లో మనం ఆనందాన్ని పొందగలుగుతాం. రుచి అంటే ఆసక్తి, భావ, ప్రేమ, భగవత్ ప్రాప్తి. ఆ ఆసక్తి వస్తుంది, ఆ విషయాన్ని చేయటంలో ఆసక్తి కలుగుతుంది మనకి. ఆ ఆసక్తి ద్వారా భావ, ప్రేమ, భగవత్ ప్రాప్తి, భగవంతుడిని తృప్తిపరచగలుగుతాం. భగవంతుడిని తృప్తిపరచగలిగి ఆ భగవంతుడి కృపకి పాత్రలు కాగలుగుతాము. భగవత్ ప్రాప్తి, నిష్కామ కర్మయోగానికి ఏంటంటే భగవత్ ప్రాప్తి. దైవీ వర్ణాశ్రమం చేయాలి. దైవీ వర్ణాశ్రమం చేసి కర్మయోగం ఆచరిస్తూ నిష్కామ కర్మయోగం చేసి మనము ఈ విధమైనటువంటి స్టెప్ బై స్టెప్ అనమాట అవి చేసినందువల్ల మనకి ఆ భగవంతుడి యొక్క కృప లభిస్తుంది మనకి. భగవంతుడు అంటే ఏంటి? భగవంతుడిని గురించి స్పష్టంగా తెలుసుకుంటాం ఎప్పుడు ఆసక్తి, భావ, ప్రేమ ఆ స్టేజ్కి వెళ్ళినప్పుడు. మనకి సాధు సంఘం, భజన క్రియ ఇవన్నీ వైదీ సాధన భక్తి అనమాట. ఆ సాధు సంఘంలో చేరటము, ఆ సాధువుల కృప లభిస్తూ ఉంటుంది మనకి. మనం ఎలా భక్తి చేసుకోవాలి అన్నది వాళ్ళు చెప్తూ ఉంటారు మనకి. అన్ని రూమ్స్ వేసుకుని కూర్చుంటే చలి లేకుండా ఉంటుంది. అట్లా సాధు కృప, ఇది వైదీ సాధన భక్తి అనమాట. ఇన్ని సాధు కృప వరకు ఏంటంటే భజన క్రియ, సాధు సంఘ, అనర్థ నివృత్తి. అనర్థాలన్నీ కూడా మన నివృత్తి అయిపోతాయి. నివృత్తి వెళ్ళిపోతాయి. అనర్థాలన్నీ కూడా వెళ్ళిపోయిన తర్వాత మనకి ఆ రుచి అనేది కలుగుతుంది. ఆ శాస్త్రం మీద రుచి కలుగుతుంది. రుచి కలిగి మనకి నిష్ట ఏర్పడుతుంది. తర్వాత రుచి తర్వాత ఆసక్తి, భావ, ప్రేమ. ఈ స్టేజ్కి వెళ్ళిపోతాం. పూర్తిగా భగవంతుడిని సేవించటంలోనే ఆసక్తి కలుగుతుంది. ఆసక్తి కలిగిన తర్వాత ఆ భావంలో ఉండిపోతాం. భగవంతుడి లీలలు వింటూ ఆ భగవంతుడి సేవాభావంలో ఉండిపోతాం. అప్పుడు ఆ భగవంతుడి ప్రేమ, ఆయన ప్రేమని పొందుతూ ఉంటాం. మనం ప్రేమిస్తూ ఉంటాం, ఆయన ప్రేమని మనము పొందుతూ ఉంటాం అన్నమాట. ఇప్పుడు ఒక్క ముద్ద తిన్నాం అనుకోండి అన్నం, మనకేమేస్తుంది? ఒక ముద్ద తినంగానే తృష్టి వస్తుంది. తర్వాత ఇంకొంచెం తినంగానే పుష్టి వస్తుంది. తర్వాత ఏమవుతుంది? క్షుద్ర నివృత్తి కలుగుతుంది. తృష్టి, పుష్టి, క్షుద్ర నివృత్తి అంటే ఆకలి తగ్గిపోతుంది అనమాట. ఒక ముద్దను తినంగానే మనకి చాలా ఆకలి అవుతూ ఉంటుంది. ఒక ముద్ద తినంగానే మనకి తృష్టి కలుగుతుంది, రుచి కలుగుతుంది. తృష్టి, పుష్టి, తర్వాత క్షుద్ర నివృత్తి. క్షుద్ర నివృత్తి అంటే ఆకలి తగ్గుతుంది. భక్తుడికి ఆకలి ఏంటి? భగవంతుడి సేవ, భగవంతుడి కృప కోసం ఆకలి కలిగి ఉంటాడు భక్తుడు.
ఆ? అన్యాభిలాషిత శూన్యం, వేరే అభిలాష ఏది లేకుండా అన్యాభిలాషిత శూన్యం, జ్ఞానకర్మాది అనావృతం, అనుకూల్యేన కృష్ణానుశీలనం భక్తిరుత్తమం. ఆ కృష్ణుణ్ణి కృష్ణానుశీలనం భక్తిరుత్తమం. జ్ఞాన కర్మలతో మన భక్తి ఆవృతం కాకూడదు, శుద్ధంగా ఉండాలన్నమాట. జ్ఞానం పట్ల కర్మల పట్ల ఆసక్తి లేదు నాకు, అంతా భగవంతుడే అనే భావనలోకి రావాలి. అన్నీ భగవంతుడే, అంతా భగవంతుడే అనే భక్తి కలగాలన్నమాట. ఇక వేరే ఇంకేది లేదు మనకి. ఆ భగవంతుడి పాదాలే, ఆయన సేవే చేసుకుంటూ ఉండాలి అనే భావనలోకి రావాలి. ఇది ఎప్పుడు కంటిన్యూస్గా 24/7 కంటిన్యూస్గా భగవంతుడి సేవ చేయాలి. వైదిక సాధన భక్తి చేయాలి అంటే ఐశ్వర్య జ్ఞానం తెలియాలి. అలా చేయాలంటే ఏం చేయాలి? ఏం కావాలి మనకి? భగవంతుడు అంటే ఏంటి, ఆయన ఐశ్వర్యాలు ఏంటి, ఐశ్వర్య జ్ఞానం తెలియాలి. ఆయన అంటే ఏంటో తెలుసుకోవాలి. తెలుసుకున్నప్పుడే మనకి ఆయనకి సేవ చేయాలి అనేటువంటి కోరిక కలుగుతుంది, లేకపోతే కలగదు. కాబట్టి ఆ భగవంతుడి ఐశ్వర్య జ్ఞానం గురించి తెలియజేస్తుంది 7వ అధ్యాయం. రాగానుగ భక్తి, ప్రేమతో సేవ. బృందావనంలో గోపికలు, యశోదమయ్య వీళ్ళు చేశారనమాట. బృందావనంలో యశోదమయ్య వాత్సల్య భావం చూపించింది. బృందావనంలో వాత్సల్యంతో చేస్తుంది ఆమె, ప్రేమతో. అదేంటంటే కృష్ణుడు వస్తారు, వచ్చినప్పుడు నాన్న కూర్చొని ఒళ్ళో కూర్చోబెట్టుకొని ఆమె తింటున్న ప్లేట్లోదే అన్నం తీసి పెడుతుంది. ఆమె ఏదన్నా తింటూ ఉంటే అయ్యో ఇది ఎంగిలే పెట్టకూడదు అనే ధ్యాస ఉండదు వాళ్ళకి. ప్రేమ, ఆ ప్రేమతో తీసి పెట్టేస్తారు. అది రాగానికి భక్తి. అదే ఐశ్వర్య. ఆ యశోదామాత, గోపికలు, గోపబాలు ఏం చేస్తారు? సఖ్యం. వాళ్ళు ఏంటంటే ఆ కృష్ణుడితో ఆడుకోవటం, కృష్ణుడిని మోస్తారు, భుజాల మీద ఎత్తుకొని మోస్తారు. మమ్మల్ని కూడా మొయ్యని అడుగుతారు, ఆయన భుజాలు ఎక్కుతారు. అయ్యో ఆయన భగవంతుడే, రూల్స్ అండ్ రెగ్యులేషన్స్ అవన్నీ ఉండవు. ప్రేమ, ఆ ప్రేమతోనే వాళ్ళు చేస్తూ ఉంటారు. అలాగే ఇక్కడ ద్వారకలో ఏంటి, ద్వారకకి ఆయన చక్రవర్తి. అక్కడ ఆ ద్వారకలో దేవకి దేవి ఏం చేస్తుందామా, ఆమె చేసేదంతా రూల్స్ అండ్ రెగ్యులేషన్స్తో చేస్తుంది. ఆయన రాగానే కాళ్ళకి నీళ్ళు ఇవ్వటం, చేతులు కడిగించటం, కాళ్ళు కడగటం, అర్ఘ్యం పాద్యం ఆచమనీయం, తర్వాత ఒక ఆసనం ఏర్పాటు చేయటం, ఆసనం మీద కూర్చోమనటం, అన్నీ భగవంతుడికి స్పెషల్స్ అన్నీ చేసి పెట్టటం, ఇష్టమైన పదార్థాలన్నీ ఆయనకి ఇష్టమైన విధంగా ఉండటం, ఇవన్నీ కూడా అక్కడ ద్వారకలో జరుగుతాయి అన్నమాట. ఇది ఐశ్వర్య జ్ఞానం. వీళ్ళ ఈ ఐశ్వర్య జ్ఞానం ఏంటంటే రుక్మిణి, మిగిలిన రాణులు వీళ్ళందరూ కూడా ఐశ్వర్యంతో కూడిన మాధుర్య రసాన్ని కురిపిస్తూ ఉంటారు వాళ్ళు అక్కడ. ఇప్పుడు మనం 2వ శ్లోకానికి వెళ్దాం. హరే కృష్ణ. సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను విను అని చెప్తున్నారు. ఈ ఐశ్వర్య జ్ఞానం గురించి చెప్పుకుంటాం ఇప్పుడు మనం. జ్ఞానంతేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయః అన్యజ్ఞాతవ్యం అవశిష్యతే. నేను ఇప్పుడు నీకు విజ్ఞానాలతో పాటుగా భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని కూడా సంపూర్ణంగా చెప్తాను. దీనిని గ్రహిస్తే ఈ లోకంలో నీవు మళ్ళీ తెలుసుకోగలిగింది ఇంకేమీ ఉండదు. ఈ భౌతిక లోకంలో నువ్వు తెలుసుకోవాల్సింది ఇంకేం ఉండదు. నేను విజ్ఞానాలతో కూడినటువంటి ఆధ్యాత్మిక జ్ఞానాన్ని, భౌతిక జ్ఞానాన్ని రెండింటినీ కూడా చెప్తాను నీకు, సంపూర్ణంగా చెప్తాను నీకు.
అది తెలుసుకున్నప్పుడు ఇంకా భౌతికం ఆధ్యాత్మికం ఏంటి మొత్తం తెలిసిన తర్వాత ఇంకా తెలుసుకోవాల్సింది ఇంకేం ఉండదు అని చెప్తున్నారు ఆయన భగవంతుడు. పరా ప్రకృతి అపరా ప్రకృతి. పరా ప్రకృతి అంటే జీవుడు ఆత్మ ఇవన్నీ. అపరా ప్రకృతి అంటే ఈ స్థూల దేహము సూక్ష్మదేహము పంచభూతాలు ఇవన్నీ వస్తాయి అపరా ప్రకృతికి. మనస్సు బుద్ధి అహంకారం, భూమి పంచభూతాలు, తర్వాత భూమి నీరు నిప్పు, తర్వాత గాలి ఆకాశం, ఇవన్నీ కూడా మనకి భౌతిక జ్ఞానం అన్నమాట. ఐదో శ్లోకం చెప్పలేదా మనకి? భగవంతుని యొక్క బహిరంగ శక్తి గురించి చెప్పుకుంటాం అనమాట 5వ శ్లోకంలో. పంచభూతాలు పంచ తన్మాత్రలు, పంచ ఇంద్రియ గ్రాహ్యాలు, మనసు బుద్ధి అహంకారం, ఇవి అన్నీ భగవంతుని బహిరంగ శక్తి అనమాట. ఈ దేహం మంది కాదు, భగవంతుడిదే. బహిరంగ శక్తితో స్థూల సూక్ష్మ దేహాలు ఏర్పడినాయి అనే విషయాన్ని కూడా మనం 6వ శ్లోకంలో తటస్థ శక్తి గురించి చెప్పుకుంటాం. స్థూల సూక్ష్మదేహాలు భగవంతుడివే, నీ పైన నీకు అధికారం లేదు. ఇప్పుడు ఈ 3వ శ్లోకంలో ఏం చెప్పుకున్నామంటే, మనుష్యానాం సహస్రేషు కశ్చిత్ యతతి సిద్ధయే యతతామపి సిద్ధానాం కశ్చిన్మాం వేత్తి తత్వతః. ఎన్నో వేల మంది మనుషుల్లో ఏ ఒక్కడో యోగ సిద్ధి కోసం ప్రయత్నిస్తాడు. అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళలో కూడా నన్ను నిజంగా తెలుసుకున్నవాడు ఏ ఒక్కడో ఉంటాడు. ఎంతమంది ప్రయత్నం చేస్తారు, కానీ వాళ్ళలో కొంతమంది మాత్రమే. ఇప్పుడు మనం జల్లిస్తాం కదా, జల్లెళ్ళు, జల్లించినప్పుడు మొత్తం దిగిపోతుంది. దిగిపోయి ఒకటో రెండో రాళ్ళు మిగులుతాయి దాని మీద. అట్లా జల్లెడ పట్టినట్టు అయిపోతారు అనమాట. అందరు వెళ్ళిపోతారు, పక్కలకి వెళ్ళిపోతారు. ఆ భౌతికమైనటువంటి అట్రాక్షన్స్ ఆ విధంగా ఉంటాయి అన్నమాట. అలా వెళ్ళిపోయిన తర్వాత ఏ ఒక్కళ్ళో మాత్రమే, కొంతమంది మాత్రమే ఆయనకి అట్రాక్ట్ అవుతారు. ఆ కొంతమందిలో కూడా ఏ ఒక్కళ్ళో కోటాను కోట్లలో ఏ ఒక్కళ్ళో మాత్రమే ఆ భగవంతుడి కృపకి పాత్రులు కాగలుగుతారు. నిజంగా భగవంతుడిని ఎవరైతే తెలుసుకుంటారో వాళ్ళు ఆ భగవంతుడి కృపకి ఎట్లా ఫస్ట్ సాధు కృప, గురువుల కృప లభిస్తుంది. ఆ కృప ద్వారా భగవంతుడి కృపకి పాత్రలు కాగలుగుతారు. ఇప్పుడు ఇక్కడ మనకి భౌతికంగా ఇక్కడ చూపిస్తున్నారు చూడండి. చూసేవాళ్ళు ఎక్కువ మంది ఉంటారు. ఒక ప్లే జరుగుతూ ఉంటుంది. ఇక్కడ చూడండి, పరిగెత్తుతున్నారు, రన్నింగ్ రేస్. ఈ రన్నింగ్ రేస్లో అందరు పాల్గొంటారు చాలామంది, కానీ ఏ ఒక్కళ్ళు విన్ అయ్యే వాళ్ళు ఎవరంటే ఒక్కళ్ళు విన్ అవుతారు. అందరూ విన్ అవుతున్నట్టే ఉంటుంది. మేము చాలా భక్తి చేస్తున్నాం, 16 మాలలు చేస్తున్నాను రోజు భగవంతుడి పూజ చేస్తున్నాం, సేవ చేస్తున్నాం, నువ్వు అన్నీ చేస్తున్నావు, కానీ పూర్తిగా శరణాగతి వేడుకోవట్లేదు నువ్వు. పూర్తిగా ఇప్పుడు పూర్తిగా భగవంతుడే అన్నీ నాకు అని చెప్పినాను. మనం ఆ భగవంతుడి మీద విశ్వాసం ఉంచగలుగుతున్నావా? ఉంచట్లా. ఎప్పుడైతే ఆ విశ్వాసం ఉంచగలుగుతామో అప్పుడు భగవంతుడి కృపకి పాత్రలు కాగలుగుతాం. అది శుద్ధ భక్తి అనమాట. పూర్తిగా శరణాగతి వేడుకోవాలి, పూర్తిగా అన్నీ నువ్వే అనే స్థితికి రాగలగాలి. అట్లా ఏ ఒక్కళ్ళో వస్తారు అని చెప్పనని భగవంతుడు ఇక్కడ చెప్తున్నారు అనమాట. వేల మందిలో ఏ ఒక్కళ్ళో నా దగ్గరికి చేరుకుంటారు. భూమిరాప్యానలో వాయు ఖమ్మనో బుద్ధిరేవచ
అహంకార ఇతిమే భిన్న ప్రకృతిరష్టదా. భూమి, నీరు, అగ్ని, గాలి, ఆకాశము, మనసు, బుద్ధి మరియు అహంకారము అను 8 విధాలుగా నా మాయాశక్తి విభజింపబడింది. ఆ మాయాశక్తి మూలంగా మాయాశక్తి విభజింపబడింది అని చెప్తున్నారు అనమాట ఇక్కడ. భూమి, జలము, అగ్ని, వాయువు, ఆకాశం, మనసు, బుద్ధి, అహంకారం, ఇవి 8 కూడా భగవంతుడి భిన్న ప్రకృతి రూపాలు. ఈ 8 కలిసి భిన్నమైన భౌతిక శక్తి అనమాట ప్రకృతి. ఈ భౌతికమైనటువంటి రూపాలు ఇవి. ఇదేంటంటే భగవంతుడి అపరా ప్రకృతి, పరా ప్రకృతి ఇది. అపరా ప్రకృతి భగవంతుడిది వేరే ఉంటుంది. దాని గురించి కూడా చెప్పుకుందాం మనం. ఇప్పుడు ఒక గ్రామంలో వర్షం కురుస్తోంది, వర్షాలు లేవుట, అసలు వర్షాలు అసలు పడట్లేదు అని చెప్పినాను. ఒక సాధువు వచ్చాడు అక్కడికి. ఒక సాధువు వచ్చేటప్పటికి ఆయనకి చెప్పారు, ఇట్లా వర్షం లేదు, క్షామంగా ఉంది ఇక్కడ, ఏదన్నా ఉపాయం ఉంటే చెప్పమని అడిగారు. అందరూ కూర్చుని జపం చేయండి, రేపు చేద్దాం, యజ్ఞం చేద్దాం, ఇక్కడ జప యజ్ఞం, రండి అందరూ రండి పొద్దున్నే అని చెప్పారట. చెప్పేటప్పటికి బాగా ఎండగా వస్తున్నది. అందరు వచ్చారు అక్కడికి. ఒక పిల్లవాడు మాత్రం గొడుగు పట్టుకొని వచ్చాట. ఏంటి నాన్న నువ్వు గొడుగు పట్టుకొని వచ్చావు అని చెప్పి నన్ను అడిగితే, వర్షం పడుతుందన్నారు కదా అందుకని చెప్పినని గొడుగు తీసుకోవాలి. అంటే అంత నమ్మకం, అంత విశ్వాసం ఉండాలి మనకి ఆ భగవంతుడి మీద. అప్పుడు మాత్రమే భగవంతుడి కృపకి పాత్రలు కాగలుగుతాం అన్నమాట. ఈ అపరా ప్రకృతి ఏంటంటే భౌతిక ప్రకృతి. ఈ భౌతిక ప్రకృతి మనకి పరాప్రకృతి ఏంటంటే మన అంతరంగిక శక్తి. ఆంతరంగిక శక్తి రాధారాణి. తటస్థ శక్తి ఏమో జీవులు. అపరా ప్రకృతి ఏమో బహిరంగ శక్తి అనమాట, భగవంతుడి బహిరంగ శక్తి. మనం భౌతిక శక్తి అండర్లో ఉన్నాం. బహిరంగ శక్తి అండర్లో భౌతిక శక్తి మన ఈ మొత్తం కూడా ఈ దీంట్లో ఈ బహిరంగ శక్తి అండర్లో ఉన్నాం. భగవంతునికి భక్తియుక్త సేవ చేయడం ద్వారా అంతరంగ శక్తి దీంట్లోకి వెళ్తాం, అండర్లోకి వెళ్తాం అన్నమాట. నిజమైన ధామానికి చేరుకోగలుగుతాం. ఇదేంటి అపరా ప్రకృతి? అపరా ప్రకృతి అంటే ఏంటి? భూమి, నీరు, అగ్ని, గాలి, ఆకాశము, మనస్సు, బుద్ధి, అహంకారం, ఇవన్నీ కూడా. పరాప్రకృతి ఏమో జీవాత్మ. పరాప్రకృతి జీవుడు, ఆత్మ, తర్వాత ఆ భగవంతుడు, పరమాత్మ, అవన్నీ కూడా పరాప్రకృతి కిందికి వస్తాయి. अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो येदं ధాయతే జగత్. ఓ అర్జున, ఇప్పుడు చెప్పింది అపర ప్రకృతి జీవరూపమై ఈ జగత్తునంతటిని ధరిస్తున్న నా మరో ప్రకృతి ఇంతకంటే మేలైందున్నది. ఇప్పుడు చెప్పిందంతా కూడా అపర ప్రకృతి. ఇదంతా కూడా ఏంటంటే ఈ భూమి, నీరు, జలము, ఆకాశము,
అగ్ని, ఇవన్నీ కూడా మన భౌతిక ప్రకృతిలో ఉన్నటువంటివి. వీటి మీద ఆధారపడి ఉన్నాం మనం. ఇవన్నీ వీటన్నింటి దీంట్లో కూడా మనం, మన జీవుడు స్థూల సూక్ష్మ దేహాలు తీసుకొని ఈ అపరా ప్రకృతి యొక్క అండర్లో ఉన్నాడనమాట. అపరా ప్రకృతి అండర్లో నుంచి మనం భగవంతుడి అండర్లోకి, పరాప్రకృతిలోకి వెళ్ళాలంటే ఏం చేయాలి? మనము మనకి అహైతుకమైనటువంటి ఆ సాధుకృప కలగాలి. ఫస్ట్ సాధుకృప ద్వారా మనము భగవంతుడి కృపకి పాత్రలు కాగలుగుతాం. అంటే ఇక్కడ మనకి ఆ సాధుకృప ఎట్లా కలుగుతుంది? అతి భాగేన అంటే ఏంటి? విశేష సంస్కారం. మహాభాగవతుల యొక్క సాంగత్యం వలన, జాత సంస్కారాల వలన కలిగిన మహాభాగవతుల నుండి పుట్టిన గొప్ప సంస్కారం మనకి. అది అహైతుకం అనమాట. ఎప్పుడు కలుగుతుంది అన్నది మనం చెప్పలేము. నేను భక్తి చేస్తున్నాను, నేను సేవ చేస్తున్నాను, నాకు కలగలేదంటే కలగదంతే. ఏమీ చెయ్యని వాడికి కూడా ఒక్కొక్కసారి ఆ మహాభాగవతుల కృప కలుగుతుంది, కృప లభిస్తుంది. అహైతుకం అన్నమాట అది. వాళ్ళు స్వతంత్రులు, మహాభాగవతులు. భగవంతుడి చెప్పిన దీంట్లో కూడా ఉండరు. భగవంతుడు కూడా చెప్పడు వాళ్ళకి. వాళ్ళు ఏంటంటే స్వతంత్రులు. వాళ్ళ కృపావర్షాన్ని కురిపించటంలో వాళ్ళు స్వతంత్రులు అన్నమాట. జీవాత్మ మహావిష్ణువు దేహం నుండి వస్తూ రకరకాల కర్మలు చేసి రకరకాల దేహాలు పొందుతూ ఉంటుంది. జీవాత్మ సూక్ష్మ దేహాన్ని, స్థూల దేహాన్ని పొందుతూ మళ్ళీ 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 జన్మలు తీసుకుంటూ ఉంటుంది. మళ్ళీ లయం అయిపోతుంది, సృష్టి మొత్తం లయం అయిపోతుంది. లయం అయిపోయిన తర్వాత మళ్ళీ జన్మం క్షీరోదక సాయి విష్ణువు, గర్భోదక సాయి విష్ణువు, కారణోదక సాయి విష్ణువు. కారణోదక సాయి విష్ణువు శరీరంలో నుంచి వచ్చినటువంటి స్వేద జలం ద్వారా మనకి ఈ లోకాలన్నీ కూడా ఏర్పడతాయి. ఈ లోకాల్లో జీవరాశులన్నీ కూడా సృష్టి జరుగుతుంది. ఆ సృష్టి జరిగిన తర్వాత ఈ గర్భోదక సాయి విష్ణువు సృష్టి ఎలా జరుగుతుంది? గర్భోదక సాయి విష్ణువు గర్భంలో నుంచి ఒక తామరతూడులాగా వస్తుందన్నమాట. ఆ తామరతూడు, ఆ గర్భంలో నుంచి వచ్చినటువంటి తామరతూడు కి తామర పువ్వులో బ్రహ్మదేవుడు వస్తారు. బ్రహ్మదేవుడు వచ్చి ఆ బ్రహ్మదేవుడిని సృష్టి చేయమని చెప్పి ఆదేశించడం ద్వారా ఆ బ్రహ్మదేవుడు సృష్టి కార్యాన్ని నిర్వహిస్తారనమాట. ఆ సృష్టి కార్యాన్ని నిర్వహించేటప్పుడు మన జీవాత్మలన్నీ కూడా స్థూల సూక్ష్మ దేహాల్ని తీసుకుంటాయి. 84 లక్షల జీవరాశుల జన్మలన్నీ ఎత్తిన తర్వాత మనకి ఈ మానవ జన్మ అన్నది లభించింది. ఈ మానవ జన్మ కూడా ఎన్నిసార్లు తీసుకున్నామో మనకి తెలియదు. మానవ జన్మ కూడా ఒక్కసారి వచ్చేది కాదు. ఆ మానవ జన్మ కూడా చాలాసార్లు తీసుకొని ఉంటాం మనం. తీసుకున్నాం కాబట్టి మనకి కొంచెం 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 ఆధ్యాత్మికంగా అభివృద్ధి చెందుతూ ఇప్పటికీ మనం భగవద్గీత పుస్తకాన్ని పట్టుకుండే స్టేజ్కి రాగలిగాం. ఈ నా మరో ప్రకృతి ఇంతకంటే మేలైనదని తెలుసుకో. ఇంకో ప్రకృతి ఉంది, అది ఇదంతా భౌతిక ప్రకృతి, ఇది మేలైనది కాదు. దీనికన్నా కూడా ప్రకృతి, మనం మేలైన ప్రకృతి గురించి నీకు చెప్తాను నేను అంటున్నారు భగవంతుడు. ఏతద్యోనీని భూతాని సర్వాణీత్యుపధారయ అహం కృష్ణస్య జగతః ప్రభవ ప్రళయస్తదా. నా ఈ 2 ప్రకృతుల నుంచే సమస్త భూతాలు పుడుతున్నాయని గ్రహించి, అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి, అంతం కావడానికి నేనే కారణం అని తెలుసుకో. మొత్తం అంతా కూడా ఈ 2 ప్రకృతుల నుంచే సమస్త భూతాలు కూడా పుడుతున్నాయి, పరాప్రకృతి అపరాప్రకృతి ద్వారా. ఆ విషయం తెలుసుకో నువ్వు. అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి కారణభూతుడు ఎవరు అంటే నేనే. అంతం కావడానికి కూడా ఆ జగత్తుని కూడా లయం చేసుకునేవాడిని నేనే అని చెప్పినని భగవంతుడు ఇక్కడ చెప్తున్నారు మనకి. ఈ స్థూల సూక్ష్మాల దేహాలు పొందుతూ జీవాత్మకి మహాభాగవతుల కృప కలుగుతుంది అనమాట. వారు పరమ స్వతంత్రులు. వాళ్ళకి ఎప్పుడు
కృప ఇవ్వాలి, ఎప్పుడు ఇవ్వకూడదు, వాళ్ళకి అసలు ఎప్పుడు కృపావర్షం కురిపిస్తారో మనకి తెలియదు అనమాట వాళ్ళు మన మీద. ఆ భాగవతులు భగవంతుడే వాళ్ళని పంపించారు మనల్ని ఆ భగవంతుడి సేవలో నియుక్తుల్ని చేయటం కోసంగా. అయినప్పటికీ కూడా భగవంతుడు పంపించినప్పటికీ కూడా ఆయన చేతిలో ఏం లేదు. వీళ్ళ కృప అన్నది వాళ్ళ ద్వారా అని మాత్రమే కలుగుతుంది. వీళ్ళు సర్వ స్వతంత్రులు అనమాట. ఈ భగవత్ కృప కురిపించేందుకు వచ్చినటువంటి వాళ్ళ స్వరూప శక్తి అనమాట. మహాభాగవతుల వలన కృప కలిగితే అది స్వరూప శక్తి. సహాయాన్ని పొంది భగవంతుని కృపకు పాత్రులవుతారు. అచించ విరుద్ధ గుణాలు కలిగిన భగవంతుడిని అంటే ఆయన ఉన్నారు, లేరు, కనిపిస్తారు, కనిపించరు. భగవంతుడు ఇందుగలడు అందు లేడని సందేహము వలదు, చక్రి సర్వోపగతుండై ఎందెందు వెదకి చూచిన అందెందేయగలడు, దానవాగ్రణి వింటే అని చెప్పనని ప్రహ్లాదుడు చెప్తాడు. ఇక్కడ ఉన్నాడు, అక్కడ లేడని లేదు. ఎక్కడ చూస్తే అక్కడే పరమాత్మ నాకు కనిపిస్తున్నారు. భగవంతుడు నీకు కనిపించట్లేదా నాన్న? నాకు అన్ని చోట్ల ఆయనే కనిపిస్తున్నాడు, అన్ని ప్రదేశాల్లో కూడా. నువ్వు చూడగలగాలంతే అని చెప్పినానని చెప్తారనమాట ప్రహ్లాదుడు. అట్లా ఆయన భగవంతుడిని మనంతట మనం శాస్త్రాధ్యయనం ద్వారా తెలుసుకోలేము. మనం ఆ పుస్తకాలు ఈ పుస్తకాలు చదివినందువల్ల మనకి తెలుసుకోలేము. మనం సాధు కృప, సాధువుల ద్వారా, వాళ్ళ ద్వారా, భాగవతుల ద్వారా, సర్వస్వతంత్రులు వాళ్ళు, వాళ్ళ ద్వారా వినటం ద్వారా శాస్త్రాధ్యయనం చేస్తే ఆ భగవంతుడు ఎవరు అన్నది కొంతవరకు మనకి అవగాహనకి రాగలుగుతాం. ఇప్పుడు ఈ నా రెండు ప్రకృతుల సమస్త భూతాలు పుడుతున్నాయని గ్రహించు, అందువల్ల సర్వ జగత్తు ఆవిర్భావానికి అంతానికి నేనే కారణం అని తెలుసుకో అని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ. అంటే భగవంతుడి యొక్క బహిరంగ శక్తి గురించి చెప్పుకుంటాము. పంచభూతాలు, పంచ తన్మాత్రలు, పంచ జ్ఞానేంద్రియాలు, పంచ కర్మేంద్రియాలు, పంచ ఇంద్రియ గ్రాహ్యాలు, తర్వాత మనసు, బుద్ధి, అహంకారం, ఇవన్నీ కూడా ఇవన్నీ భగవంతుడి బహిరంగ శక్తి అనమాట. ఈ దేహం మంది కాదు, భగవంతునిదే. బహిరంగ శక్తితో స్థూల సూక్ష్మ దేహాలు ఏర్పడినాయి అన్నమాట. ఇప్పుడు ఆరో శ్లోకంలో మనం ఏం చెప్పుకుంటాం? భగవంతుడి యొక్క తటస్థ శక్తిని గురించి చెప్పుకుంటాం. స్థూల సూక్ష్మ దేహాలు భగవంతుడివే, నీ పైన నీకు అధికారం లేదు, మన మీద మనకు అధికారం లేదు, అంతా నాదే అని అనుకుంటూ ఉంటాం. ఈ ఆస్తి మొత్తం నాదే అనుకుంటాం. ఇదిగో ఇక్కడి నుంచి మనం ట్రస్టీలం అంతే. మన మీద మనకు అధికారం లేదు. మనం సృష్టించింది ఎవరంటే భగవంతుడు, మన తండ్రి ఆయన. ఈ చుట్టూ మన చుట్టూ ఉన్నదంతా కూడా ఆయనదే, భగవంతుడిదే. మనం ఓన్లీ దాన్ని అనుభవించటానికి వచ్చాం అంతే. మనం కొంతవరకు అనుభవిస్తూ మళ్ళీ మనం భగవంతుడికి అది చక్కగా సమర్పించుకోవాలి. మన దేహమైనా అంతే. మన దేహాన్ని కూడా ఎలా అయితే పంపించారో మనం కూడా మనం అంత శుద్ధిగా కాపాడుకుంటూ ఆ దేహాన్ని భగవంతుడి సేవలో నియుక్తం చేసి, మళ్ళీ ఒక పండు ఏ విధంగా అయితే పండి అలా స్క్వీజ్ అయిపోయి తిన్నగా రాలిపోతుందో ఆ విధంగా భగవంతుడి పాదాల దగ్గరికి చేరుకోవాలి. ఇది భగవంతుడి శక్తితో ఏర్పడింది. జగత్తు జీవశక్తి మాయాశక్తిలో ఏర్పడింది. ఈ జగత్తు మొత్తం కూడా మాయాదేవి శక్తి. ఆ మాయాదేవిని కూడా సృష్టించింది ఎవరు? భగవంతుడే. ఆ మాయాదేవిని ఎందుకు పంపించారు? ఆ భగవంతుడు. భగవంతుడికి ఎవరు భక్తి చేస్తున్నారు? నేను భక్తుడిని అంటున్నాడు వాడు. నేను పూర్తిగా భక్తి చేస్తున్నాను అంటున్నాడు. ఒకసారి వెళ్ళి చూసిరా అంటాడు భగవంతుడు మాయాదేవిని. ఆమె వస్తుంది. ఆమె వచ్చి మనకి పరీక్షలు పెడుతూ ఉంటుంది అనమాట. ఈ నిద్ర రావటం, జపం చేయలేకపోవటం,
ఆ, తర్వాత కష్టం కలుగుతూ ఉంటుంది, కష్టాలు వస్తూ ఉంటాయి మనకి జీవితంలో. ఏదైనా ప్రాబ్లమ్స్, హెల్త్ ప్రాబ్లమ్స్ వస్తూ ఉంటాయి. ఇవన్నీ కూడా ఏవి వచ్చినా సరే ఆ కృష్ణనామాన్ని వదిలిపెట్టకూడదు. ఇన్ని పూజలు చేస్తున్నా, ఇన్ని జపాలు చేస్తున్నా, ఇంత ఇంత ఇది చేస్తున్నా, భక్తి చేస్తున్నా, కృష్ణ నీకు నువ్వు నా కృప చూపించట్లేదు, నేను ఇంత భక్తుడిని కదా, నాకెందుకు ఈ కష్టాలు? ఆ కష్టాలు మాయాదేవి ద్వారా నీ దృఢ నిశ్చయం సంకల్పం నీది ఎట్లా ఉంది, దృఢంగా ఉందా లేదా అన్నది తెలుసుకోవటం కోసంగా భగవంతుడు ఆ మాయాదేవిని ప్రయోగిస్తారు. ఆ మాయాదేవి ద్వారా మనకి ఆ కష్టాలన్నీ కూడా వస్తూ ఉంటాయి. అవన్నింటినీ కూడా మనం దాటగలగాలి, ఓర్పుతో సహనంతో వాటిని మనము దాటగలగాలన్నమాట. జగత్తు జీవశక్తి మాయాశక్తిలో ఏర్పడేది. అహమేవ పిత, భగవంతుడే తండ్రి, ప్రళయ స్థానం భగవంతుడే. భృగువు, మరీచి, అత్రి, పులస్యుడు, పులవుడు, క్రతువు, వశిష్ఠుడు, సప్తర్షులు అన్నమాట వీళ్ళు. చతుష్కుమారులు, మనువులు, 14 మంది మనువులు. వీళ్ళందరితో కూడా బ్రహ్మదేవుడి మనస్సు, శరీరం, దీని నుంచి ఉద్భవించిన వాళ్ళు వీళ్ళందరూ కూడా. ఈ సృష్టి మొత్తం కూడా భగవంతుడి సృష్టి మొత్తం కూడా ఆయన అధీనంలోనే ఉంది. ఆయన చెప్పిన ప్రకారంగానే నడుచుకుంటుంది ప్రకృతి కానీ ఏది కానీ. కాబట్టి అంతా కూడా భగవంతుడిదే. ఆవిర్భవించడానికి కానీ అంతం కావడానికి కానీ మొత్తానికి కూడా ఆ భగవంతుడే కారణభూతుడు, ఆయనే చూసుకుంటారు అన్నీ కూడా. అపరేయమిత స్తన్య, ఇదేంటి 6, 7 రా. ఓకే. రసోహమప్సు కౌంతేయ ప్రభాస్మి శిశు సూర్యయోః ప్రణవ సర్వవేదేషు శబ్ద కే పౌరుషం ఋషు. ఇప్పుడు ఓ కుంతిపుత్రుడా, నేను నీటిలో రుచిని, సూర్యచంద్రుల్లో కాంతిని అయి ఉన్నాను. వేదాల్లోని ఓంకారాన్ని, ఆకాశంలో శబ్దాన్ని మరియు నరుల్లోని సామర్థ్యాన్ని నేనే. నీటిలో రుచి, మనం మనం వెళ్తాం, అలసిపోయి ఇంటికి వెళ్తాం, ఇంటికి వెళ్ళగానే మనకి కాళ్ళు కడుక్కోవడానికి నీళ్ళ దగ్గర నుంచి కూడా కాళ్ళు కడుక్కోగానే సగం ప్రాణం వస్తుంది మనకి. కొంచెం నీళ్లు పెట్టి అట్లా మొహం కడుక్కొని కాళ్ళు కడుక్కుంటే, ఏదన్నా పదార్థాలన్నీ ప్లేట్లో పెట్టి తీసుకొచ్చారు తినమని, మనం ఏం అడుగుతాం? కొంచెం వాటర్ ఇవ్వండి, మంచినీళ్ళు తాగాలి, దాహం. ఆ నీళ్లు తాగితే ప్రాణం వస్తుందంటాం. ఆ నీటిలో ఉన్నటువంటి ప్రాణశక్తి ఎవరిచ్చారు? ఆ ప్రాణశక్తి, ఆ రుచి అంతా కూడా భగవంతుడిదే. నీటిలో రుచి, సూర్యచంద్రుల్లో కాంతి. సూర్యుడు లేకపోతే మనకి ఒక్కరోజు కూడా సూర్యుడు రాకపోతే ఉండలేం మనం. మనలో ఉన్నటువంటి డి విటమిన్ కానీ వైటమిన్స్ కానీ అవి కూడా అంతా మన శరీరం మొత్తం బాగా పనిచేయడానికి మనకు కావాల్సింది సూర్యుడి కృప. ఆ సూర్యరశ్మి కావాలి మనకి. సూర్యరశ్మి లేకపోతే మొత్తం మొత్తం మనకి ఈ భౌతికంగా మనం జీవించలేము ఇక్కడ. ఆ సూర్యుడిలో ఉన్నటువంటి ఆ శక్తి, ఆ సూర్యరశ్మిలో ఉన్నటువంటి శక్తి, కాంతి, చీకటి అయిపోతుంది. సూర్యుడు వెళ్ళిపోగానే చీకటి అయిపోతుంది, పడుకుని నిద్రపోతాం మనం చీకటి అవ్వగానే కదా. ఆ వెలుతురు, ఆ వెలుగు ఎవరిది? ఆ భగవంతుడి కృపే, భగవంతుడిదే అంతా కూడా. ఆ కాంతిని కూడా నేనే అయి ఉన్నాను అని చెప్తున్నారు. ఆయన శరీరంలో నుంచి వచ్చినటువంటి కాంతి అది. చంద్రుడిలో ఉన్నటువంటి ఔషధాల శక్తి, ఆ చంద్రుడిలో వచ్చేటువంటి ఆ కిరణాల మూలంగా ఔషధాలన్నీ కూడా వాటి రసపూరితాలైతాయిట. మన వచ్చే మూలికలు అవన్నీ కూడా ఆ శక్తి మొత్తం కూడా భగవంతుడిదే. సూర్యచంద్రుల్లో కాంతి వస్తూ ఉంటుంది కదా, చంద్రుడి కాంతి కానీ సూర్యకాంతి కానీ అంతా కూడా భగవంతుడిదే. వేదాల్లోని ఓంకారాన్ని నేను, ఆ ఓంకారం ఓం అనే శబ్దం వినిపిస్తూ ఉంటుంది. ఆకాశంలో కూడా మనకి ఓం శబ్దం ఉంది.
వేదాలన్నీ కూడా మనకేమి రాయగలిగినవి కాదు, అవి మొత్తం కూడా శబ్దగ్రాహ్యాలు వేదాలు. ఆ శబ్దాన్ని గ్రహించి వేదాలు మన శబ్దగ్రాహ్యాలు, శృతి స్మృతి అంతా కూడా భగవంతుడే. ఆకాశంలో శబ్దం కూడా భగవంతుడే. నరుల్లో ఉన్న సామర్థ్యం కూడా భగవంతుడే. నేనే నరుల్లో ఉన్న సామర్థ్యం అంటే ఇప్పుడు మనకి మన లోపల పరమాత్మ ఉన్నారు. ఆ పరమాత్మ ఆదేశంలో నడుస్తూ ఉంటాయి అన్నమాట. ఇవన్నీ కూడా కళ్ళు కానీ మనకి కనిపించే కన్ను, బయటికి కనిపించేది కన్ను కాదు, లోపల దానికి సంబంధించినటువంటి దేవత ఉంటారు. ఆ దేవతని ఆ దేవతల్ని ఎవరు ఆదేశిస్తారు? భగవంతుడే. ఆ కళ్ళు బాగా కనిపించాలంటే భగవంతుడి ద్వారానే, ఆయనే ఈ కళ్ళు ఆ దేవతను ఆదేశిస్తారు అనమాట. ఇన్ని సంవత్సరాలు వీడికి కన్ను బాగా కనిపించాలి, నాలిక రుచి, చెవులు వినిపించటం కానీ అంత పూర్తిగా మనకి లోపల ఆ దేవత ఆదేశంతోనే అవన్నీ కూడా, ఇంద్రియాలన్నీ కూడా మనకి ఆ దేవత చైతన్యాన్ని ఇస్తుంది ఇంద్రియాలకు అన్నింటికీ కూడా. ఆ భగవంతుడు చైతన్యాన్ని ఇస్తాడు. ఒక్కొక్క ఇంద్రియానికి ఒక్కొక్క దేవతలు ఉంటారనమాట. అట్లా మనకి ఆ భగవంతుడి సామర్థ్యమే మొత్తం కూడా, చైతన్యమే. భగవంతుడి చైతన్యమే ఆత్మ. ఆత్మ కూడా చైతన్యం. ఆత్మ ఏంటి? భగవంతుడిలో నుంచి వచ్చినటువంటి అంశ. ఆ చైతన్యం ఏంటి? ఇట్లా చెయ్యి కదిలిస్తున్నాము అంటే మనలో ఉన్న చైతన్యం. ఆ ఆత్మ పరమాత్మ ఇద్దరు ఉన్నారు కాబట్టి మనం మాట్లాడగలుగుతున్నాం, చూడగలుగుతున్నాం, వినగలుగుతున్నాం, చేతులు అవన్నీ కదిలించగలుగుతున్నాం. వాళ్ళు వెళ్ళిపోయారు అనుకోండి, డెడ్ బాడీ. అటువంటి మొత్తం కూడా సామర్థ్యం ఎవరిది అంటే భగవంతుడిదే. మనలో ఉన్నటువంటి సామర్థ్యం, నరుల్లో ఉన్న సామర్థ్యం అంతా నా తెలివితేటలు అని అనుకుంటాం. కానీ నేను అన్నది ఏది లేదు అన్నది మనం తెలుసుకోవాలి. రుచి, జలం, వెలుగు, సూర్యచంద్రులు, ఓంకారం, వైదిక మంత్రాలు. ఓం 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 అనే శబ్దంతో మొదలైతే వైదిక మంత్రాలన్నీ కూడా, వేదాల్లో ఉన్నటువంటి మంత్రాలన్నింటికీ కూడా ఓం అని చెప్పనని చేర్చబడుతుంది. శబ్దం ఆకాశం, సామర్థ్యం మానవుడు, సువాసన భూమి. భూమి మనకి వర్షం పడుతూ ఉంటుంది. పడ్డప్పుడు ఎక్కడో వర్షం పడుతున్నా కూడా వర్షం పడుతున్నది రా అని చెప్తాం. ఎలా చెప్తాం? వాసన వస్తుంది, సువాసన. ఆ వర్షం పడిన వాసన, దాంతో చెప్తాం అనమాట. వేడిమి, అగ్ని. అగ్ని ఏంటంటే వేడిమి, వేడి తెలుస్తుంది, వేడి మూలంగా అగ్నిది. తర్వాత జీవించే జీవుల్లో జీవనం, తపస్సు, తపస్సులలో తపస్సు, ఆది బీజం, సమస్త అస్తిక్యాలలో, బుద్ధిశాలులలో, శక్తిమంతుల్లో బుద్ధి, పరాక్రమ శక్తి అనమాట. పరాక్రమ శక్తి బలవంతుల్లో ఉన్నటువంటి రజం మరియు కోరిక లేని బలవంతుల్లోది అనమాట. ఆ శక్తి బలం. మైథున శక్తి, ధర్మసూత్రాలకు విరుద్ధంగా లేని మైథున శక్తి. ఇదంతా కూడా భగవంతుడిదే. భగవంతుడి యొక్క అపరా ప్రకృతి. ఏ చైవ సాత్వికా భావా రాజసాస్తమసాశ్చే మత్త ఏవైతి తాన్వేత్తి నత్వాహం తేషు తేమయి. జీవుల యొక్క సత్వగుణము, రజోగుణము, తమో గుణమునకు చెందిన భావాలన్నీ నా శక్తి వలనే కలిగాయని తెలుసుకొనుము. ఈ గుణాలు, 3 గుణాల గురించి చెప్తున్నారు. జీవుల్లో సత్వగుణము, రజోగుణము, తమో గుణం. గుణాలతో ఆవృతమైన జీవాత్మ గుణాతీతమైన భగవంతుడి గుర్తించలేకపోతున్నది. ఆ గుణాల మూలంగానే భగవంతుడి మనం గుర్తించలేకపోతున్నాం. సత్వగుణంలో ఉన్నా కూడా గుర్తించలేము మనం. శుద్ధ సత్వంలోకి వెళ్ళాలి. సత్వగుణంలో ఉన్నా కూడా కర్మలు, ఏ కర్మ చేయాలి తెలివితేటలు పెరుగుతూ ఉంటాయి అన్నమాట. శుద్ధ సత్వంలోకి వెళ్ళినప్పుడు మాత్రమే మనం భగవంతుడిని గుర్తించగలుగుతాం. శుద్ధ భక్తి చేసి శుద్ధ సత్వంలోకి వెళ్తాం. సత్వగుణము, రజోగుణము, తమో గుణం. సత్వగుణంలో ఉన్నప్పటికీ కూడా ఒక్కొక్కసారి రజోగుణం ప్రకోపిస్తూ ఉంటుంది, తమో గుణం ప్రకోపిస్తూ ఉంటుంది. సత్వగుణంలో కూడా రజోగుణం అంటే కోపం, అహంకారం, ఇవన్నీ రజోగుణ లక్షణాలు. మనం 14వ అధ్యాయంలో చెప్పుకుందాం గుణాల గురించి.
ఈ 3 గుణాల ప్రభావం వలన ఆ ప్రభావం అంతా కూడా నా శక్తే, నేను ఏర్పాటు చేసినటువంటివే అవి. వాటిలో నేను లేను. ఆ గుణాల ప్రభావం నేను, నా నుండి వచ్చినటువంటి, నేను ఏర్పాటు చేసినటువంటి గుణాలు అయినప్పటికీ కూడా ఆ ప్రకృతి అంతా కూడా నేను ఏర్పాటు చేసిందే అయినప్పటికీ కూడా నాలో అవి ఉన్నాయి కానీ వాటిలలో నేను లేను అంటున్నారు భగవంతుడు. అవన్నీ కూడా నేను ఏర్పాటు చేసినవి కానీ వాటి ప్రభావం నా మీద ఉండదు. त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत् मोहितं न विजानाति मामेभ्यः परमव्ययम्. అంటే ఆ గుణాల మూలంగా శుద్ధ జీవాత్మ బంధనాల్లో చిక్కుకొని పోతుందని ఉండదు. బంధనాలు ఎప్పుడు దాటగలుగుతుంది అంటే భగవంతుడి పట్ల ఎవరైతే పూర్తి శ్రద్ధ విశ్వాసంతో భగవంతుడిని శరణు వేడుకుంటారో అప్పుడు మాయను దాటగలుగుతారు, లేకపోతే దాటలేరు. ఈ సత్వగుణము, రజోగుణము, తమో గుణం అనే 3 గుణాల ద్వారా మోహితులైన మొత్తం ప్రపంచం ఈ గుణాలకు అతీతుడను నశింపలేనివాడనైన నన్ను తెలుసుకోలేకుండా ఉంది. పూర్తిగా బందీకృతులం అయిపోతున్నాం దాంట్లో. మనం సత్వగుణంలో బందీకృతులం అవుతాం. ఎల్లోది సత్వగుణం, ఈ రెడ్ది రజోగుణం, బ్లాక్ ఏమో తమో గుణం. దీంట్లో తాళ్ళ చేత బంధింపబడుతున్నాం మనము. ఈ 3 గుణాల మూలంగా త్రిగుణాలతో మనం బంధింపబడుతున్నాం. దైవిశేష గుణమయీ మమ మాయా దురత్యయ మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతి తే. ప్రకృతి త్రిగుణ స్వరూపమైన నా దైవీ మాయను దాటడం సామాన్యులకు సాధ్యపడదు. అయితే నన్నే ఆశ్రయించిన వాళ్ళు దాన్ని సులభంగా దాటగలుగుతారు. ఈ 3 గుణాలతో కూడిన అన్ని భావాలు భగవంతుడి నుంచే, ఆ భావాలన్నీ కూడా భగవంతుడి ద్వారానే ఏర్పడ్డాయి. 3 గుణాల స్వభావాలు అన్నీ కూడా ఆ ప్రకృతి త్రిగుణాల స్వరూపమైన ఆ దైవీ మాయ అన్నమాట. అది ఆ భగవంతుడి మాయది. ఆ మాయాదేవిని దాటాలంటే ఏం చేయాలి? సామాన్యులందరికీ సాధ్యపడదు అది. నేను చేస్తున్నాను, ఆ దేవతను కొలిచాను, ఈ దేవతను కొలిచాను, 40 రోజులు దీక్ష తీసుకున్నాను, ఆ ఫలితాలు వచ్చేస్తూ ఉంటాయి, అయిపోతూ ఉంటాయి. మామూలు వాళ్ళకి సాధ్యపడదు. ఈ సముద్రం అనే సంసారం అనే సముద్రం, ఈ మొత్తం ఈ భౌతికమైనటువంటి జగత్తు, ఈ జగత్తు మొత్తం దుఃఖాలయం. దీంట్లో మనం ఈతున్నాం అనమాట. విపరీతంగా అలసిపోతున్నాం, ఈతున్నాం. భగవంతుడి పేరు కూడా తలుచుకోవడానికి మనకి టైం ఉండట్లా. టైం లేదండి. మేము రిటైర్ అయిన తర్వాత అప్పుడు చూస్తామండి అంటారు. ఇంక రిటైర్ అయ్యాక చూసేదేంటి? లేవలేరు, కూర్చోలేరు, నడవలేరు, మంచం మరణం కుంపటి సేవ అన్నట్టుగానే ఉంటుంది రిటైర్ అయిన తర్వాత. చిన్న ఏజ్ నుంచి ప్రహ్లాదుడిలాగా. అందుకే పిల్లలు ఎవరన్నా, మీ పిల్లలు ఉంటే చక్కగా క్లాసెస్లో జాయిన్ చేయండి. 18 days క్లాసెస్ పిల్లలకు కూడా జరుగుతున్నాయి. జాయిన్ చేయండి పిల్లల్ని కూడా. వాళ్ళకు కూడా భగవద్గీత శ్లోకాలు నేర్పించండి. చిన్న ఏజ్ నుంచి నేర్చుకోవాలి వాళ్ళు. చిన్న ఏజ్ నుంచి భక్తిలోకి రావాలి, వచ్చి దాంట్లో ఇంప్రూవ్ అవ్వాలి. పూర్తిగా భగవంతుడి పాదాల స్పర్శకి వాళ్ళని దగ్గర చెయ్యాలన్నమాట. ఎవరైతే నన్ను ఆశ్రయించిన వాళ్ళు దాన్ని సులభంగా దాటగలుగుతారు. ఆ మాయను దాటాలంటే ఇప్పుడు ఈ సముద్రాన్ని ఈది అలసిపోతాము. ఏదన్నా కష్టం వస్తుంది. కష్టం వచ్చినప్పుడు మనల్ని మనం తిట్టుకుంటాం, భగవంతుడిని తిడతాం. భగవంతుడు ఇన్ని చేస్తున్నా కూడా నాకు సహాయం చేయట్లేదు అంటాము అని మళ్ళీ మనం దాంట్లోనే ఆ కష్టం తీరంగానే మళ్ళీ ఎంజాయ్ చేయటానికి మళ్ళీ దాంట్లోనే మళ్ళీ పొర్లుతూ ఉంటాం. భగవంతుడిని గుర్తించాం మనం. ఎవరైతే ఈ విధంగా, అందుకే ఇస్కాన్లో మనకి హరే కృష్ణ ఇట్లా చేతులు పైకెత్తి చెప్తాం. చేతులు ఎందుకు ఎత్తుతున్నారండి పైకి అంటారు. మొత్తం నువ్వే అని చెప్పడం కోసం చేతులు పైకి ఎత్తుతాం. ఇట్లా అంతా నువ్వే, నిన్ను శరణు వేడుకుంటున్నాం మేము, ఈ పాదాల దగ్గరికి చేర్చుకో అని చెప్పడం. ఆయన ఇట్లా చెయ్యి అందిస్తారు మనకి. చెయ్యి అందించి తన దగ్గరికి తీసుకుంటారు భగవంతుడు. అట్లా
ఇక్కడ గరుత్మంతుడు భుజాల మీద వస్తారనమాట. భగవంతుడు వచ్చి మనల్ని తీసుకొని వెళ్తారా డైరెక్ట్గా ఆయన లోకానికి, గోలోకానికి తీసుకొని వెళ్తారనమాట. ఇది ఎక్కడ మిస్ అయింది? 7వ శ్లోకం చెప్పలేదే. సారీ. మత్తః పరతరన్నాన్యేత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ. సారీ అండి, ఇది స్క్రోల్ చేయటంలో మిస్ అయిపోయింది. ఇది చాలా ముఖ్యమైన శ్లోకం, అందుకే మళ్ళీ చెప్తున్నాను మీకు. ఓ ధనంజయ, నాకంటే శ్రేష్టమైన సత్యం ఇంకొకటి లేదు. ముత్యాలను హారంగా దారం కలిపి నిలిపినట్లుగా ఈ సమస్త జగత్తు నా పైననే ఆధారపడి ఉంది. మొత్తం అన్నీ ఆ భగవంతుడి శరీరం నుంచి వచ్చినటువంటి ఆ స్వేద బిందువులన్నీ కూడా ఈ లోకాలుగా ఏర్పడ్డాయి. ఈ లోకాలన్నింటినీ కూడా ఆ భగవంతుడే ఆధారం అన్నమాట. అంటే ఎట్లా అయితే ఆ ముత్యాల దండ చక్కగా అందంగా కనిపిస్తూ ఉంటుంది, దాంట్లో దారం ఆధారంగా ఉంటుంది. ఆ దారం మనకు కనిపించదు, ఆ పూసలే మనకి ముత్యాలే అందంగా కనిపిస్తూ ఉంటాయి అన్నమాట. అదేవిధంగా భగవంతుడి శక్తి ఆధారంగా మొత్తం ఈ సృష్టి మొత్తం కూడా నడుస్తున్నది. ఈ లోకాలన్నీ కూడా ఏర్పడుతున్నాయి, సమస్త కోట్లాది లోకాలు. ఇప్పుడు ఆవాల గింజలే ఒక ప్లేట్లో పోస్తే ఎట్లా అయితే లెక్క పెట్టలేమో అన్ని లోకాలు ఉన్నాయన్నమాట. అన్ని భౌతిక లోకాలు, ఆధ్యాత్మిక లోకాలు. ఆ లోకాలన్నింటిలో కూడా ఆయన భగవంతుడు. ఆ జీవుల సృష్టి జరుగుతుంది. ఆ జీవరాశులందరి హృదయాల్లో పరమాత్మ రూపంలో ఉన్నారు భగవంతుడు. అందరి హృదయాల్లో ఉన్నారు. ఈ లోకాలన్నీ కూడా ఆయనే ఆధారంగా ఉన్నారు. ఈ లోకాలన్నీ ఇప్పుడు సూర్యుడు కానీ, చంద్రుడు కానీ, భూమి కానీ, ఏది కానీ వాటి కక్షలో అవి ఉంటూ అవి చక్కగా వాటి పనిని అవి చేయగలుగుతున్నాయి. సూర్యుడు పొద్దున్నే ఎన్ని గంటలకు వస్తాడంటే అన్ని గంటలకే 1 సెకండ్ కూడా అటు ఇటు కాదనమాట. అన్ని గంటలకే ఉదయిస్తుంది, సూర్యోదయం కలుగుతుంది. తర్వాత అన్ని గంటలకే అస్తమయం కలుగుతుంది. ఈరోజు గ్రహణం వస్తుంది అంటే అన్ని గంటలకి గ్రహణం వచ్చేస్తుంది. ఇదంతా ఏంటి? అంతా శక్తి, మొత్తం కూడా భగవంతుడి శక్తి అనమాట. భగవంతుడి మీదే ఆధారపడి ఉన్నది మొత్తం. భౌతిక ఆధ్యాత్మిక లోకాలు మొత్తం కూడా భగవంతుడి మీదే ఆధారపడి ఉన్నాయి. కాకపోతే భగవంతుడు మనకి కనిపించడం అన్నమాట. అది చూడగలిగే శక్తి కావాలి మనకి. చూపించు, నువ్వు భగవంతుడు ఉన్నాడు ఉన్నాడు అంటున్నావు, చూపించు ఒకసారి అంటారు నాస్తికవాదులు. చూసే శక్తి వాడికి ఉండాలి కదా. చూపిస్తే చూసే శక్తి ఉన్న వాళ్ళకి కనిపిస్తాడు భగవంతుడు. ప్రహ్లాదుడు అదే చెప్తాడు కదా, అన్ని చోట్ల ఉన్నాడు, నాకు కనిపిస్తున్నాడు, నీకు కనిపించట్లేదా నాన్న? నాకు కనిపించట్లేదు, అన్ని చోట్ల కనిపిస్తున్నాడు అన్నావు కదా, చూపించి స్తంభంలో చూపించని స్తంభాన్ని పగలగొడతాడు ఆయన. ఆ స్తంభంలో నుంచి వస్తారు ఆయన నరసింహరూపం. అట్లా ఆ భగవంతుడు అన్నింటిలో కూడా ఉన్నప్పటికీ కూడా మనకి ఆధారం ఎవరు అంటే భగవంతుడే. సమస్త జగత్తుకి ఆధారభూతమై ఉన్నటువంటి వాడు భగవంతుడే అనే విషయాన్ని ఎవరైతే తెలుసుకుంటారో వాళ్ళు శుద్ధ భక్తిలో నెలకొనగలుగుతారు. ఈ మాయని, దైవీ మాయని దాటగలుగుతారు అనమాట. నమాం దుష్కృతినో మూఢాః ప్రపద్యంతే నరాధమాః మాయయాపహృత జ్ఞానాసురం భావమాశ్రితాః. పాపాత్ములు, మూఢులు, మానవ అధములు, మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు, రాక్షస భావాలను ఆశ్రయించిన వాళ్ళు నన్ను పొందలేరు. ఇట్లాంటి వాళ్ళు పాపాత్ములు ఎప్పుడు కూడా పాపాలు చేస్తూ ఉంటారు, అపరాధాలు చేస్తూ ఉంటారు, వైష్ణవ నింద చేస్తూ ఉంటారు,
ఇలాంటి వాళ్ళు అపరాధాలు చేసేవాళ్ళు వాళ్ళు భగవంతుడిని నిందిస్తూ ఉంటారు. దేవతలందరూ ఒకటే, దేవతలు భగవంతుడు సమానం అని మాట్లాడుతూ ఉంటారు. అలాంటి వాళ్ళందరూ కూడా పాపాత్ములు, మూఢులు, మూర్ఖంగా ప్రవర్తిస్తూ ఉంటారు. వాళ్ళు చెప్పిందే ఇక దాన్ని మించి వినరు అనమాట. అలాంటి మూఢులు. తర్వాత మానవుల్లో అధములు, మానవాధములు. తర్వాత మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు, మాయ, ఈ భౌతికమైనటువంటి మాయలో పడిపోతూ ఉంటారనమాట. ఆ మాయాశక్తి వలన వాళ్ళు మేమే గొప్పవాళ్ళం, నన్ను మించిన వాడు లేడంటుంటూ అంటూ ఉంటారనమాట. రాక్షస భావాల్ని కలిగి ఉంటారు. అలాంటి వాళ్ళు, ఆ భావాలను ఆశ్రయించిన వాళ్ళు నన్ను పొందలేరని చెబుతున్నారు. ఆ భగవంతుడిని గుర్తించలేరు. ఇప్పుడు పౌండ్రకు వాసుదేవుడు అని చెప్పినానే ఆ భగవంతుడు ఆ ద్వాపర యుగంలోనే వచ్చాట రాజు. ఆయన నేనే వాసుదేవుడిని, నువ్వు వాసుదేవుడివి కాదని చెప్పినాను. ఆయన భుజకీర్తులు అవన్నీ పెట్టుకొని 4 చేతులు పెట్టుకుని శంకు చక్రాలు అన్నీ పెట్టుకొని పింఛం పెట్టుకుని నేనే కృష్ణుడిని, నువ్వు కాదని చెప్పినని ఆయన ప్రచారం చేసుకుంటూ యుద్ధానికి వచ్చాట కృష్ణుడితో. ఆయన చెప్పిన అన్నాళ్ళు ఊరుకున్నారు. ఈయన చెప్పుకొని వెళ్ళాను ఊరుకున్నారు. ఎప్పుడైతే యుద్ధానికి వచ్చాడో సంహరించేశారు ఆ పౌండ్రక వాసుదేవుడు. పౌండ్రక వాసుదేవుడు, కంసుడు, శిశుపాలుడు, జరాసంధుడు, ఆ, మళ్ళా కౌరవులు, వీళ్ళందరూ ఎవరు కూడా అందరూ మాయ చేత, మాయాపహృత జ్ఞాన, మాయలో పడినటువంటి వాళ్ళు అనమాట. వీళ్ళందరూ కూడా ఎవ్వరు కూడా మేమే గొప్పవాళ్ళం అనుకున్న వాళ్ళు కొంతమంది, వాళ్ళందరూ కూడా భగవంతుణ్ణి గుర్తించలేకపోయారు. అతి మూర్ఖులు, గాడి చాకిరి చేస్తూ ఉంటారు. 24 అవర్స్లో రాత్రిపూట అర్ధరాత్రప్పుడు కూడా పనిచేస్తారు. ఎందుకు? ఆ మాయ, ఆ డప్పు మాయ, ధన సంపాదన, కోట్లు సంపాదించాలి, బ్యాంకులు నింపేయాలి, తరతరాలకి రావాలి. అది ఆ దృష్టి ఎంత పెరిగింది మనకి, ఎంత వేసాం, ఎంత అకౌంట్లో ఎంత ఉంది, ఆ, ఇంకా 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 అనే దాని మీదే ఉంటుంది అనమాట. గాడి చాకిరి చేస్తూ ఉంటారు మూడులు. వీళ్ళు చెప్పినా కూడా వినరు. నరాధమః, నరుల్లో అధములు, మానవుల్లో అధములు. తర్వాత మాయా అపహృత జ్ఞాన, మాయా ప్రభావం వల్ల తమ విశేష జ్ఞానం నశించిన వాళ్ళు, సమాజంలో తప్పుదారి పట్టిన మేధావులు అనమాట. వీళ్ళు ఏం చేస్తారు? వాళ్ళు తెలివిగల వాళ్ళే, జ్ఞానులే అయినప్పటికీ కూడా వాళ్ళు ఏం చేస్తారంటే ప్రయోగశాలల్లో ఉండి వాళ్ళ జీవితం మొత్తం ప్రయోగాలతోనే గడిచిపోతుంది, అయిపోతుంది వాళ్ళ జీవితం. అటువంటి వాళ్ళు, అటువంటి మేధావులు, ఆసనం భావం ఆశ్రిత, రాక్షస గుణాలు కలిగినటువంటి వాళ్ళు. నేను గొప్పవాడిని అని చెప్పినని వాళ్ళు రాక్షస గుణాలు కలిగి రజో గుణంతో, తమో గుణంతో తప్పులన్నీ చేస్తూ ఉంటారనమాట. వీళ్ళందరూ శరణాగతి కోరుకోరు భగవంతుడి. భగవంతుడు ఉన్నాడు అని చెప్పినని భగవంతుడిని శరణాగతి వేడుకోరు. చతుర్విధ భజంతే మాం జన సుకృతినో అర్జున, ఆతో జిజ్ఞాసురర్థార్థి జ్ఞాని చ భరతర్షభ. భరతవంశ శ్రేష్ఠుడా, ఆపదలో ఉన్నవాడు ఆర్తి, ఆత్మతత్వం తెలుసుకోకోరేవాడు జిజ్ఞాసువులు, సిరి సంపదలు కోరేవాడు, ఆత్మజ్ఞానం కలిగిన వాడు అను 4 రకాల పుణ్యపురుషులు నాకు భక్తి సేవ చేయటం ప్రారంభిస్తారు. భక్తితో వీళ్ళు ఆర్తి, అర్ధార్తి, జ్ఞాని, జిజ్ఞాసు, వీళ్ళందరూ ఈ 4 రకాల వాళ్ళు కూడా నన్ను సేవిస్తారు అని చెప్తున్నారు భగవంతుడు. ఆర్తులు, ఆర్తులు అంటే ఎవరు? బాధలో ఉన్నటువంటి వాళ్ళు అనమాట. భక్తులే వాళ్ళు, కానీ బాధలో ఉన్నారు. వాళ్ళు ఏంటంటే ఆ బాధతో భగవంతుణ్ణి అర్థిస్తారనమాట. నీ బాధలో నుంచి బయటపడే భగవంతుడా అని. ఈ గజేంద్రుడు, ద్రౌపది, వీళ్ళు ఆర్తులు. తర్వాత ఇక్కడ జ్ఞాని, జ్ఞాని ఎవరంటే సుఖదేవ గోస్వామి. ఆయన కడుపులోనే ఉండిపోయారు.
ఆయన 13 సంవత్సరాలు ఉండిపోయారు, లోపల ఉండిపోయారు. బయటికి రానంటున్నారు. ఆ మొయ్యలేకపోతున్నది గర్భాన్ని. ఆయన బయటికి రానంటున్నారు. ఏం చేయాలి? వ్యాసుల వారు ఏం చేశారు? ఆ కృష్ణ భగవానుడిని పిలుచుకొచ్చారు. పిలుచుకొని వస్తే అప్పుడు కృష్ణుడు చెప్తారు, నేను బయటికి రానంటారు, ఈ భౌతిక కల్మషం అంతా నాకు సోకుతుంది, నేను రాను అని చెప్పంటే, నీకు ఎటువంటి ఇది కలగదు, నువ్వు జ్ఞానిగానే ఉంటావు, నువ్వు రా, బయటికి రా, నేనున్నాను కదా, రమ్మని చెప్పిన అన్న తర్వాత ఆయన వచ్చేస్తారు, బయటకు వచ్చేసి వెళ్ళిపోతారు. అడవుల్లో వెళ్ళిపోతూ ఉంటారు. పుత్ర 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 అని పిలుస్తూ ఈయన వ్యాసుల వారు వెంబడి పడతారనమాట, ఆయన వెంబడి. అట్లా సుఖదేవ గోస్వామి జ్ఞాని. ఆ జ్ఞానాన్ని ఎవరు ఇచ్చింది? ఎవరంటే ఆ జ్ఞానాన్ని తండ్రి గారే ఇచ్చారు. తండ్రి గారే భాగవతాన్ని మొత్తాన్ని కూడా ఉపదేశించారు, ఆ వెనకబడుతూ పూర్తిగా భాగవతం మొత్తం కూడా జ్ఞానాన్ని ఉపదేశించారు ఆయనకి, ఆ సుఖదేవ గోస్వామికి. అది మొత్తాన్ని కూడా, ఆ భాగవతాన్ని ఇక్కడ పరీక్షిత్ మహారాజుకు చెప్పారు. ఇక్కడ పరీక్షిత్తు, ఇక్కడ సుఖదేవుడు 7 రోజుల్లో భాగవతాన్ని మొత్తాన్ని కూడా అందించారనమాట. వీళ్ళు ఈ జ్ఞానులు, వీళ్ళందరూ కూడా జ్ఞానులు, వినేవాళ్ళు కూడా. ఆ వినాలి, భగవంతుడి కథలు వినాలి, భగవంతుడి లీలలు వినాలి, భగవంతుడి గురించి తెలుసుకోవాలి అనుకునే వాళ్ళందరూ కూడా జ్ఞానులు. అర్థార్థి. అర్థార్థి అంటే ఇట్లా ధ్రువ మహారాజు, ఆయన మా తాత గారి కన్నా కూడా పెద్ద రాజ్యం కావాలని చెప్పనని ఘోర తపస్సు చేసి భగవంతుడిని ప్రత్యక్షం చేసుకున్నారు. ఓం నమో భగవతే వాసుదేవాయ అనే మంత్రం ద్వారా ఆయన జపం చేశారు, ఆ తపస్సు చేశారు. నారదుడు ఉపదేశించారనమాట దాన్ని. ఆ మంత్రం చేస్తూ ఆయన భగవంతుడిని ప్రత్యక్షం చేసుకున్నారు. ఎప్పుడైతే ఆ శంఖాన్ని భగవంతుడు ఆయన శరీరానికి తలకి తాకించారు, వెంటనే ఆయన దృష్టి మారిపోయింది. నాకు నువ్వే కావాలి, నాకు అవంతా ఏం వద్దు, నిన్ను మించింది ఏది లేదు, నాకు నువ్వే కావాలన్నారు. లేదు లేదు, నువ్వు అక్కడ అడిగావు కదా, అది వెళ్ళి అనుభవించిరా, తర్వాత నీకు మొత్తం ద్రోలోకాన్ని సృష్టించిస్తానని చెప్పనని. అర్ధార్థుడు అనమాట. అర్ధార్థిది అంటే ఒక అర్థాన్ని, ఫలితాన్ని ఆశించి కొలిచినవాడు. సంపద కోసం చేశాడు ఈయన స్నేహం. ఎవరంటే సుగ్రీవుడు. నా రాజ్యాన్ని నాకు ఇప్పించు, నీ భార్యని నేను వెతికించి పెడతానని చెప్పినని ఇద్దరు కూడా ఇది చేసుకున్నారు, ఓత్ తీసుకున్నారు ఇక్కడ అగ్నిదేవుడి దగ్గర. అట్లా అర్ధార్థి భగవంతుడిని ఆ కోరికతో స్నేహం చేశాడు సుగ్రీవుడు. జిజ్ఞాసులు అంటే భగవంతుడు అంటే ఏంటి, భగవంతుడి గురించి పూర్తిగా ఎక్కడున్నాడు భగవంతుడు, ఆయన్ని చూడాలి, ఆ భగవంతుడిని గురించి పూర్తిగా తెలుసుకోవాలి అనేటువంటి ఆశతో జిజ్ఞాసులు ఎక్కడెక్కడ వాళ్ళు కూడా ఆ భాగవతం వినడానికి వచ్చేసారు ఇక్కడికి. జిజ్ఞాసులు అనమాట వాళ్ళు, అంటే ఆ భగవంతుడి గురించి తెలిసిన వాళ్ళు, జ్ఞాని కన్నా పై వాళ్ళు అనమాట. ఇంకా జ్ఞానులు అంటే ఆ జ్ఞానాన్ని గురించి తెలుసుకుని విజ్ఞానాన్ని పొందినటువంటి వాళ్ళు. వీళ్ళందరూ కూడా భగవంతుడి లోకానికి ఎట్లా వెళ్ళాలి, మనం ఎట్లా చేయాలి, అప్పుడు 24 అవర్స్ కూడా ఎట్లా భక్తి చేయాలి అనే దాంట్లో పూర్తిగా ఆ భగవంతుడి ధ్యానంలోనే ఉంటారు వీళ్ళు, ఈ జిజ్ఞాసులు. ఆ కథలు చెప్పుకోవటం, భాగవతం చెప్పుకోవటం, దాంట్లోనే నిమగ్నమై ఉంటారు జిజ్ఞాసులు. తేషాం జ్ఞానే నిత్యయుక్తః ఏకభక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థం అహం స చ మమ ప్రియః. ఈ నలుగురిలో నిత్యము భగవంతుడిని భక్తితో భజించే ఆత్మజ్ఞాని అత్యుత్తముడు. ఆత్మజ్ఞాని, ఆ ఆత్మ అంటే ఏంటి, పరమాత్మ అంటే ఏంటి అని ఎవరైతే తెలుసుకోగలుగుతారో వాళ్ళు ఉత్తములు. వాళ్ళకి నేను ప్రియమైన వాడిని, నాకు వాళ్ళు ప్రియమైన వాళ్ళు అని చెప్పినని ఆత్మజ్ఞానులు. దేహం వేరు, ఆత్మ వేరు. ఆత్మ పరమాత్మని సేవలో నియుక్తం అవుతుంది, పరమాత్మ సేవనే కోరుకుంటుంది అనే విషయాన్ని
తెలిసినట్టు తెలుసుకున్నటువంటి వాళ్ళు, ఆత్మకి పరమాత్మ సేవను అందించాలి అని చెప్పిననే తెలుసుకున్నటువంటి వాళ్ళు, వాళ్ళంటే భగవంతుడికి ఎంతో ఇష్టం అన్నమాట. ఉదార సర్వ ఏవైతే జ్ఞాని త్వాత్మైవ మే మతం ఆస్థిత సహి యుక్తాత్మా మామేవానుత్తమాం గతిం. వీళ్ళంతా గొప్పవాళ్ళే అయినప్పటికీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. ఎందువల్లనంటే అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు. ఇక వ్యాసుల వారికి అన్ని శాస్త్రాలు, అన్ని ఉపనిషత్తులు అన్నీ రాశారు. రాసినా కూడా ఆయనకి ఎక్కడ లేని బాధ కలుగుతున్నదిట. మానసికంగా ఆయన మనసు చాలా కలత చెందుతున్నది. ఏంటి అని చెప్పి నన్ను అడుగుతారు. నారదుల వారు ఆయనకి గురువు. నారదుడు వస్తే అడిగితే, నువ్వు భాగవతాన్ని రచించి అన్నీ రాసావు, నువ్వు వేదాలన్నీ కూడా, ఆ వేదాల్లో మొత్తం కూడా కర్మకాండ గురించి అదంతా కూడా రాసావు. ఆ కర్మకాండ భక్తి గురించి రాసావు, కానీ భక్తి గురించి చాలా తక్కువగా చూపించావు. ఫలితాల గురించే ఎక్కువగా చెప్పావు నువ్వు. కాబట్టి నీకు మనసు అసంతృప్తిగా ఉంది. నువ్వు భాగవతం రచించు. భాగవతం రచిస్తే అప్పుడు నీకు మనసు తృప్తి పడుతుంది. భగవంతుడి గురించి పూర్తిగా చెప్పు అని చెప్పనని ఆయన చెప్పిన తర్వాత అప్పుడు భాగవత రచన జరగటం అనేది చేశారనమాట. రచన చేశారు ఆయన. అంటే నన్నే పరమాత్మగతిగా భావించి, ఆ భగవంతుడినే పరమాగతిగా భావించి పూర్తిగా ఎవరైతే శరణు పొందుతారో వాళ్ళు భగవంతుడి ఆత్మస్వరూపులు, కృష్ణ ద్వైపాయనుడు ఆయన. ఎవరంటే వ్యాసుల వారు. బహూనాం జన్మనాం అంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి స మహాత్మా సుదుర్లభ. అనేక జన్మల్లో ఆచరించిన పుణ్యకర్మల ఫలితంగా జ్ఞాని చివరికి జగత్తు సర్వము వాసుదేవమయం అనే జ్ఞానంతో నన్ను ఆశ్రయిస్తాడు. ఈ లోకంలో అలాంటి మహానుభావులు చాలా అరుదు. శుద్ధ భక్తులు అనమాట. ఆ శుద్ధ భక్తులు ఎవరంటే ప్రభుపాదుల వారు 24 గంటలు కూడా ఆ భగవంతుడి నామజపంలోనే ఉండేవాళ్ళు అనమాట. ఆ శ్వాస నిశ్వాసల్లో ఎప్పుడు కూడా కృష్ణనామం అనేది జరుగుతూ ఉంటుంది. అలాంటి శుద్ధ భక్తులు మహాత్ములు అని చెప్తున్నారు. బహునాం జన్మ, ఎన్నో జన్మల తర్వాత, బహునాం జన్మనామంతే అనేక జన్మలు ఆచరించిన తర్వాత పుణ్యకర్మల ఫలితంగా జ్ఞాని చివరికి జగత్తు సర్వం వాసుదేవమయం అని చెప్పనని తెలుసుకోగలుగుతాడు. ఆ జ్ఞానంతో నన్ను ఆశ్రయిస్తాడు. అటువంటి ఆ జ్ఞానులు, మహానుభావులు చాలా అరుదుగా ఉంటారు. ఎక్కడో నూటి కోటికి ఒక్కళ్ళు ఉంటారు. అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు, కానీ వారు ఇచ్చే ఫలాలు పరిమితం, తాత్కాలికమైనవి. దేవతలను ఆరాధించేవారు దేవతల లోకాలను చేరుతారు, కానీ నా భక్తులు చివరికి నా అత్యున్నత లోకానికి చేరుకుంటారు. ఆ అల్పబుద్ధి అంటే మన ఫలితాన్ని ఆశించి కొలుస్తూ ఉంటారు అనమాట. ఈ దేవుణ్ణి కొలిస్తే ఈ ఫలితం వస్తుంది, ఇదే భౌతికమైనటువంటి కోరికలు తీర్చుకోవడానికి ప్రయత్నం చేస్తారు. కానీ నా భక్తులు మాత్రం వాళ్ళు ఎటువంటి ప్రయత్నం చేయరు, ఫలితాలు ఆశించరు. నన్ను, నా సేవే ముఖ్యంగా కొలుస్తూ ఉంటారు. అత్యున్నత లోకానికి చేరుకుంటారు వాళ్ళు శుద్ధ భక్తులు అని చెప్పినని ఇక్కడ చెప్తున్నారు. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మమ బుద్ధేః పరం భావమజానంతో మమ వ్యయం అనుత్తమం. నన్ను సంపూర్ణంగా తెలివి లేని జనులు నేను ఇంతకు ముందు నిరాకారునిగా ఉండి ఇప్పుడు ఈ రూపాన్ని పొందాను అని తెలుస్తారు. వారి అల్పజ్ఞానం కారణంగా నా ఉన్నత స్వభావం వారికి తెలియదు. ఇది నశించనిది మరియు మహోన్నతమైనది. ఉన్నత స్వభావం భగవంతుడు అచించుడు అనేటువంటి విషయం వాళ్ళకి తెలియదు అనమాట. నిరాకారుడు, నిరాకరణగా ఉండి ఇప్పుడు ఈ రూపాన్ని పొందాను అని చెప్పినాను అనుకుంటారు. ఆ భగవంతుడికి రూపం ఉంది. ఆయన బిడ్డలం మనకి రూపం ఉన్నప్పుడు భగవంతుడికి రూపం ఉండదా? భగవంతుడికి రూపం ఉంది. రూప సహితంగా మనం భగవంతుడిని కొలవాలన్నమాట. అదంతా అల్పజ్ఞానులు అనుకుంటూ ఉంటారు దేవుడు లేడని, ఇదంతా ఒక రకమైన శక్తి అని,
ఇద్దరు స్త్రీ పురుషుల మూలంగా వాళ్ళిద్దరూ కలిసినందువల్ల బిడ్డలు కలుగుతున్నారని, వంశం ఏర్పడుతున్నదని, ఇవన్నీ కూడా వాళ్ళు శాస్త్రజ్ఞులు వాళ్ళు పరీక్షలు శోధనలు చేస్తూ ఉంటారు. వాళ్ళదంతా అల్ప బుద్ధి అని చెప్పినని భగవంతుడు ఇక్కడ చెప్తున్నారు అనమాట. అల్పజ్ఞానం. వేదాహం సమతీతాని వర్తమానాని చార్జున భవిష్యాన్ని చ భూతాని మాం తు వేదన కశ్చన. అర్జున, దేవాదేవునిగా భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ నాకు తెలుసు, అయితే నేను ఏ ఒక్కడికి తెలియను. మన భూతకాలం, భవిష్యత్ కాలం, వర్తమాన కాలం అన్నీ కూడా భగవంతుడికి తెలుసు. మనం ఎప్పుడు పుట్టామో తెలుసు, ఎప్పుడు ఎండ్ అయిపోతుంది జీవితం అన్నది తెలుసు, మనం ఏంటి అన్నది తెలుసు, మనం ఎన్ని జన్మలు ఎత్తామన్నది తెలుసు, అన్నీ కూడా భగవంతుడికి తెలుసు. కానీ ఆ భగవంతుడిని మనం తెలుసుకోలేకుండా ఉన్నాము. నేనెవరో వాళ్ళకి తెలియదు. అనాది ఎప్పటి నుంచో ఉన్నారు, ఉన్నప్పటికీ కూడా మనం తెలుసుకోలేకపోతున్నాం. కాబట్టి 84 లక్షల జీవరాశుల జన్మలన్నీ కూడా ఎత్తి ఈ మానవ జన్మ వచ్చింది మనకి. ఈ మానవ జన్మలో కూడా మనం తెలుసుకోలేకుండా ఉన్నాం పూర్తిగా. ఎవరు భక్తులు కాగలరు? ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వదో మోహ నిర్ముక్త భజంతే మాం దృఢవ్రతాః. పూర్వజన్మలోను ప్రస్తుత జన్మలోను భక్తితో వ్యవహరించిన వ్యక్తులు వారి పాపాత్మకమైన చర్యలు పూర్తిగా నిర్మూలించబడి మాయ యొక్క ద్వంద్వత్వం నుండి విముక్తి పొందిన వ్యక్తులు నా సేవలో నిశ్చయంగా నిమగ్నమై ఉంటారు. పూర్తిగా మాయాశక్తి నుంచి బయటపడతారనమాట. బయటపడ్డ వాళ్ళు మాత్రమే ఆ భగవంతుడి సేవలో నియుక్తులు కాగలుగుతారు అని చెప్పినని ఇక్కడ చెప్తున్నారు. పూర్వజన్మలో ప్రస్తుత జన్మలో భక్తితో భక్తులు ఎవరైతే భక్తులుగా ఉన్నారో ఆ భక్తి నెక్స్ట్ జన్మకు కూడా మనకి వెళ్తుందనమాట. మనం ఈ జన్మలో 50% చేసాం, 51 నుంచి నెక్స్ట్ జన్మలో మనకి 51 నుంచి స్టార్ట్ అవుతుంది అనమాట. సాధిభూతాది దైవం మాం సాధియజ్ఞం చే విదుః ప్రయాణకాలేపి చ మాం తే విదుర్యుక్త చేతసః. దేవాదేవుడనైన నన్ను సమస్త జగత్తుకు, దేవతలకు, అన్ని యజ్ఞ పద్ధతులకు అధిపతిగా తెలుసుకొని నా పూర్తి భావనలో ఉన్నవారు మరణ సమయంలో నన్ను తెలుసుకొని ఉంటారు. అది పూర్తిగా మన దేవాది దేవుడు అని తెలుసుకుని మనం ఎప్పుడైతే కృష్ణనామ జపం చేస్తూ ఉన్నామో, భగవంతుడికి పూర్తిగా శరణాగతి పొందామో వాళ్ళకు మాత్రమే ఆ 42 లక్షల తేళ్లకు కరిచినంత బాధ కలుగుతుందట మరణ సమయం. ఆ సమయంలో భగవంతుడిని నారాయణ అని చెప్పిన అనాలన్నా, కృష్ణ అని అనాలన్నా మనకి ఆ సాధన సాధన ఎవరైతే చేస్తారో వాళ్ళకి మాత్రమే ఆ సమయంలో గుర్తొస్తుంది, లేని వాళ్ళు గుర్తు చేసుకోలేరు. ఇప్పుడు భీష్ముల వారు అంబశయ్య మీద ఉన్నప్పుడు ఆ కృష్ణుడు వచ్చి అక్కడ నిలబడ్డారు. కృష్ణ భగవానుడు ఎట్లా నిలబడ్డారు? ఆయన పరమ భక్తుడు భీష్ముడు, అందుకని ఆయన వచ్చి నిలబడ్డారు అక్కడ. భీష్మ స్తుతి అని మంచి మంచి శ్లోకాస్ ఉన్నాయి మీకు భాగవతంలో. భాగవతం బుక్స్ కొనుక్కోండి, చాలా బాగుంటుంది, చక్కగా చదువుకోండి, వినండి. భాగవతం క్లాసులు ఉన్నాయి మనకి, వినండి. ఇస్కాన్లో జాయిన్ అవుదురు కానీ మీరు భాగవతం క్లాసుల్లో కూడా 18 డేస్ అయిపోయిన తర్వాత జాయిన్ అవుదురు కానీ. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. జై శ్రీ కృష్ణ మాతాజీ. కొంచెం టైం వేస్తుంది. ఓకే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ.